มี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงิน เหรียญละ 1,000 บาท เหรียญทองแดง เหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 งัวควายจ๊างม้า ต๋ายแล้วเหลือหนัง ดูกเขาคนยังเอาใจ๊ก๋านได้ จ๋าล่วงสุดตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกโผะเอาขว้างเสียไก๋ กั๋วจักปิ่นภัย ผีมาหลอกบ้าน ผีมาหลอกบ้าน ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลาย นักศีลนักบุญ คนเฒ่าคนแก่ ป้อหลวงแม่หลวง ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัดเนาะ เฒ่าแก่หนุ่มกำจายญิงตังหลาย อยู่ตังบ้านตังจอง เปิดวิทยุฟังรายก๋านเนาะ รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นเนาะ กับป้อออกศรัทธาญาติโยมนะ ก็มาปะกั๋นสามเจ๊าตวยกั๋นเนาะ ญาติโยมตังหลาย วันพฤหัส วันศุกร์ วันเสาร์ ถ้าว่าเมื่อแลงบ่าย 3 ก็วันปุธเนาะ วันจันทร์วันก๋าน วันจันทร์วันก๋าน ถ้าว่าเมื่อค่ำนี่ก็วันปุธ อันนี้ปอตี้จะมีสองสถานีวันปุธนะ แม่ขจารย์โมเดิร์นเรดิโอ เวียงป่าเป่ากับห้วยตองสัก นี่สองสถานีเนาะ แต่วันนี้มีหลายสถานีเน้อ ศรัทธาญาติโยมตังหลาย ก่อนตี้ตุ๊ลุงจะได้ เอิ้นเอ่ยไปตังสถานีวิทยุเนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นเถิงบ้านเถิงจองนะ เก้าสถานีนี่นะ ตุ๊ลุงก็จะมาไหว้พระหื้อกั๋นเน่อ ศรัทธาเน่อ เปื้อความเป๋นสิริเป๋นมังคละ เป๋นมงคลกับต๋นกับโต กับครอบกับครัว กับคุ้มโฮ่หอเฮือน ลูกหลานต้านเต้า ไปตี้ไหนก็ต๋ามเนาะ ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปตางรถตางเฮือ ตางหนบุนอากาศก็ดี เดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ทั้งขาไปและขากลับด้วย เอา ต่อไปศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานักไปกว่านี้เนาะ ตุ๊ลุงก็จะนำไหว้พระแล้วก็สวดมนต์กั๋นเน่อ ตื่นกั๋นมาแล้วบ่เนาะ ก็บ่ต้องลุกมาเต๊อะ เจ๊าอยู่ลุงเอ้ย นอนอยู่หั้นเนาะนะ คะแนนว่าจะไปไหว้พระดังลูกหลานจะตื่น เขาเยียะก๋านวันค่ำเนาะ เดี๋ยวจะมาเด๋อหื้อตุ๊ลุงไปได้เหมาะ ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อยเนาะ ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มีสง่าราศีงอกงามไพบูลย์ในพระศาสนา อยู่ก้ำจูปู๋จาสืบทอดพระศาสนาไปปิ๊นทอดปิ๊นทอดเนาะ จุนเยาวะชีวัง แล้วก็ปิ๊นเน่อนาบุญศรัทธา ได้สักการะปู๋จากราบไหว้เน่อ ยึดเหนี่ยวจิตใจ๋ป้อออกแม่ออกศรัทธาตังหลายตวย ศรัทธาป้อออกตังหลายก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ อยู่ดีมีสุข มีอายุหมั้นยืนยาวนะ อยู่ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลานเนาะ ขอปิ๊นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปตางไหนมาไหน บ่ได้อยู่กับตั่งกับเตงนะ ก็ขอหื้อเอาวิทยุปิ๊นกู้ปิ๊นกีมไปเน่อ ศรัทธาเน่อ ฟังไป ใค่อยากหยังก็กิ๋นนะ กิ๋นข้าวกิ๋นน้ำ กิ๋นหลายๆ แล้วก็ขอทำจิตใจ๋แช่มชื่นเบิกบานป่อยวางเนาะ หยังจะเกิดมันตึงเกิดนะหลวงนะ คือว่า กรรมของใผก็ของมัน มันปิ๊นอย่างอั้นแล้ว ศรัทธาเนาะ คนเฮาเกิดมา เพราะว่าเฮามาเสวยกรรมใจ๊กรรมกั๋น ก็ขอปิ๊นก๋ำลังใจ๋อี่ป้ออี่แม่เน่อ คนเฮานี่ มันจะปิ๊นไปอั้นหมด เฒ่าแก่แลหมอน ซำเตื้อก็จ้วยตั๋วเองบ่ได้ มันจะปิ๊นอย่างอั้นน่ะนะ ว่าเปิ้นว่าตั๋วเน่อ เอาละเนาะ ศรัทธาญาติโยม ขอปิ๊นก๋ำลังใจ๋หื้อกับลูกหลานตานเต้าตวย ไปก๊าไปขาย ไล่ลองก๊าแม่นขายหมาน หิมาก๊าขึ้น กิจก๋านก๋านก๊าก๋านขายเนาะ ขอหื้อก๋านกุ้งรุ่งเรือง สะเติงบานงาม หิมาก๊าขึ้นกั๋นเน่อ ซื้อกาดเหนือไปขายกาดใต้ เปิ้นอยู่ได้ เฮาอยู่ได้ บ่าก๊ากำไรเกินโคนนะ เปิ้นก็จะเอาไปเลี้ยงลูกเลี้ยงผัวเปิ้นเนาะ อ้า ว ต่อนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตางสถานีวิทยุกั๋นเน่อ กั๋นมีเปิ้นเฮาก็บ่ได้ฟังกั๋นนะ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง เก้าสถานีดังต่อไปนี้นะหลวงเน่อ สถานีวิทยุคลื่นการศึกษาศาสนาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ องคลุงในเมืองวันนี้ไม่มีปัญหา ฟังตั้งแต่เพลงมาแล้วนะ กราบขอบคุณในเมตตาธรรมอาจารย์พระครูเน่อ เบื้องหลังความสำเร็จของพระคุณเจ้าหลายรูป สถานีต่อไปก็ของคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย ตุ๊ปี้อมรเทพ อุปสันโต ตุ๊ปี้โจ้นะ ตังสามอำเภอ ฟังกั๋นได้สบายเน่อ ฝาง แม่อาย ไชยปราการนะ ปี้น้องเมืองฝางเปิ้นฟังกั๋นหลาย สถานีวิทยุแดนดินถิ่นล้านนานะ ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำนะ ลิงก์สัญญาณไป มนต์เสียงธรรมจากแม่แจ่มเน่อ วิทยุชุมชน ธรรมะของชุมชน วัดห้วยตองสักก่อนกั๋นเนาะ อำเภอจอมตองเน่อ ตำบลข่วงเปานี่ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม พระครูวาปีวรมานิต พระอาจารย์ชวลิต ชัยวังโส นะ โซนใต้ฟังตั้งแต่เพลงมาแล้ว ตั้งแต่ตี 2 มาแล้วนะ ปี้น้องตางโซนใต้เฮาฟังกั๋นไปเน่อ สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิฐ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่มเนาะ ขอบคุณท่านพระปลัดตังสองอุทัยตวยเน่อ ปลัดอุทัย สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปานเน่อ จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะนะ สถานีสุดท้ายได้แก่สถานีที่ 9 นะ สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็กำเดียวก็สถานีวิทยุนะ น่านฟ้าเรดิโอ คุณรุ่งนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์ ตางป่าแดดปู๊นก็จะเปิดแล้วนะ อันนี้ก็เป๋นสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลาย ถ้าเปิ้นก็เกี่ยวสัญญาณเนาะ ก็เฮาก็บ่ได้ยินได้ฟัง ต้องขอขอบคุณเน่อ ตั้งแต่ตี 1 ตี 2 เปิ้นเปิดมานะ โอ้ เปิ้นก็อดต๋าหลับขับต๋านอน มาเปิดหื้อศรัทธาได้ฟังเนี่ย เป๋นบุญเน่อลุงเน่อ ฟังกั๋นนักกั๋นหลาย คนเฒ่าเปิ้นตื่นเจ๊า ว่าเปิ้นว่าโตตี 1 ตุ๊ลุงต้องลุกมาเปิดสถานีแล้ว เปิดตุ๊ลุงทอง รอฮับตุ๊ลุงทองจบก็เพลงสดเขาเลยเนาะ ปี้น้องก็ฟังกั๋นนักกั๋นหลายนะ เอิ้นไปตางไอ้ต๋อยสุรินทร์เหรอ บ้านกอสะเลม สันก๋ำแปง ฟังกั๋นอยู่เนาะ ตะคืนแล้วผมฟังท่านเจ้าคุณอยู่นะตุ๊ นี่ ก็ฟังกั๋นไปศรัทธาเนาะ อ้าว วันนี้ก็หลังจากตี้ได้ไหว้พระไปแล้ว เอิ้นเอ่ยไปตางสถานีวิทยุไปเป๋นตี้เรียบร้อย มาปะกั๋นวันนี้ก็ตรงกับวันนี้วันตี้ 24 เนาะ ศรัทธา ของเดือนกุมภาพันธ์นะ เป๋นวันพัดตี้ 24 เดือนกุมภาพันธ์ 2565 เข้ามานี่แล้วเนาะ วันนี้เป๋นวันพระวันศีลเนาะ ญาติโยมตังหลาย อี่ป้ออี่แม่เฮา แต่วัดบางวัดนี่เปิ้นก็เปิดหื้อก๋านทำบุญ เปิ้นปิดวัดเฮาก็บ่เป๋นหยังเน่อ ศรัทธาเน่อ บางวัดเปิ้นก็ปิดวัด มันแล้วแต่สถานการณ์ตางใก้ตางไก๋นะ บางเตื้อบางทีนี่ ลูกพระเณรก็มีเหมือนกั๋นนะ ศรัทธา ติดเหมือนกั๋นเนาะ โอ้ ก็เป๋นเยิมอินดู ได้ยินข่าวตางนั้นกรุงเทพฯ ปู๊นนะ เปิ้นปิดวัดกั๋นนะ เพราะว่าเปิ้นออกหมอกอากาศได้นะ เปิ้นบ่หื้อข่าว ก็คือว่าเปิ้นก็จ้วยเหลือตั๋วเองกั๋น ศรัทธา ก็เอาข้าวไปป่อนหื้อได้เนาะ เปิ้นก็ตั้งก๋องโฮงทานไว้หน้าวัด เอาข้าวไปเจาะไปฮอมกั๋นเนี่ย เอาใจ๋ใส่ดูแลกั๋นเน่อ ศรัทธาญาติโยม ยามนี้เฮาจะหันน้ำจิตน้ำใจ๋ น้ำห้วยน้ำคลอง ห้วยหนองคลองบึงยังเป๋นรองน้ำใจ๋เนาะ อย่างวันเนี้ยนะ ศรัทธาญาติโยม วันนี้ก็ตุ๊ลุงก็น้อมนำเอาพระธรรมเทศนานะ มาเตสน์น้ำเตสน์ธรรมหื้อศรัทธาได้ยินได้ฟังกั๋นเน่อนะ อย่างแม่สุขแก้วว่าน่ะ ตื่นเจ๊าขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม ได้ไหว้พระนี่เนาะ ก็มันเป๋นอย่างอั้นนะ ได้รับความเมตตาเน่อ วันนี้จากหลวงพ่อมานิต ถาวโร จากสำนักสงฆ์ฮอมบุญป่าไม้แดง อำเภอดอยสะเก็ด เปิ้นแจ้งความประสงค์จ้ำลงหมายว่า วันนี้ขอเป๋นเจ้าภาพ แล้วแต่ตุ๊ลุงจะเอาธรรมหยังมาเตศน์ก็แล้วแต่ แต่จะอุทิศบุญกุศลแผ่ผายใยบุญ ตานน้ำตานธรรม อุทิศบุญกุศลไปหาป้อน้อยปัน ยอดชมพู แล้วก็ป้อหนานสน ยอดชมพู ปี้น้อยสะอาด ยอดชมพู นายบุญรัตน์ ยอดชมพู ตึงหมดนี่เป๋นน้องของหลวงป้อนะ อายุเปิ้น 60 ป๋าย เปิ้นก็ไปสู่สวรรค์แล้วตุ๊ลุง มีหลวงป้อเนี่ย 75 แล้วเนี่ย เถิง 120 เนาะ หลวงป้อเนาะ อันนี้เปิ้นเป๋นเจ้าภาพเนาะ เจ้าภาพกัณฑ์เตศน์กัณฑ์ธรรมในวันนี้นะ ขอบคุณหลวงป้อเนาะ ใผเป๋นก็เป๋น บ่เป๋นก็บ่เป๋นหยัง ตุ๊ลุงตึงเตศน์อยู่แล้วนะ ก็ต้องขอขอบคุณในเจ้าสมณศรัทธาเนาะ และพร้อมกั๋นนั้นก็มีศรัทธาเนาะ ตี้เปิ้นเป๋นเจ้าภาพก็นายอุทิศ กิตติกิจ นายอุทิศ กิตติกิจนี่เปิ้นอยู่บ้านศิลาพร เวียงหนองล่องปู้นเนาะ ก็ บ่ใจ้ก่ะ ปู้นก่ะ ศิลาพรนี่อำเภอบ้านโฮ่งก่ะเนาะ เขตติดต่อกับเวียงหนองล่องเนาะ แล้วก็สะพานบุญของเฮาก็พ่อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อันนี้ก็ต้าจ๊าง อันนี้เวียงหนองล่องเนี่ย ต้าจ๊างนี่นะเนาะ ต้าจ๊างนี่เวียงหนองล่อง อุทิศบุญกุศลไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ ตี้ล่วงลับดับขันธ์ไป แล้วก็นายอเนก ชัยกวิน ตานไปหาป้อสอนชัย ชัยกวินโตยนะ แล้วก็มีโยมพัฒนันท์ วิจิตรไพศาลนะ อันนี้ก็ไปกิ๋นไปตานตวยกั๋นวันนั้นน่ะเนาะ ศรัทธาเนาะ เปิ้นฮอมฝากฮอมเป๋นกัณฑ์เตศน์กัณฑ์ธรรมมาเนาะ ก็ทำบุญกัณฑ์เตศน์เนาะ เอาขอบคุณเนาะ หลานพัฒนันท์ แซ่ตั้ง หรือว่าวิจิตรไพศาล แล้วก็มีแม่จันเพ็ญ คำโพธา นี่ จากบ้านต้าข้าม ตำบลแม่เหียะ แล้วก็น้องหยังเนี่ย น้องแอลอีกอะ น้องแวว สุมาเนาะ น้องแอลก่ะเนาะ ก็ร่วมทำบุญมาแถม เป๋นเจ้าภาพตวยกั๋นเนาะ น้องแอล ก็ขอขอบคุณเนาะ และอันนี้เฮากล่าวแล้วฮะเนี่ย แม่ลุง บุญมาศเนี่ยนะ เปิ้นทำบุญอายุ 70 ปี๋นะ เปิ้นอยู่บวกเป็ด ตุ่นเปา สันกำแปง ถ้าอย่างใดก็เอาบุญเอาปอนตวยกั๋นนะเนาะ นะ เอาบุญเอาปอนตวยกั๋น ก็เดี๋ยวก็มาปันปอนแถมกำนึ่งนะ แล้วก็ตี้เปิ้นฮับเป๋นเจ้าภาพขั้นใดนะ ก็เดี๋ยวก็ค่อยประกาศเนาะ ไปเอาปู้นแม่จงดีครับ ปู้นก็มีหลายอยู่นะ เอาละเนาะ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวลานักไปกว่านี้ ตุ๊ลุงจะเตศน์ธรรมกั๋นเนาะ ศรัทธาเนาะ ฟังไปก็หลับไปนะลุงเนาะ น้ำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้าเนาะ เป๋นมรดกธรรมเนาะ ก๋านกิ๋นก๋านตานไปหาญาติกาวงศา ก็เป๋นธรรมตี้ว่าตานธรรมไปหา ทำบุญหื้อแก่ผู้ตี้ล่วงลับดับขันธ์ไปเนาะ อันขอป้อหนานพรหม สุริยะ ปี้น้องตางสันทรายคลองน้อย มาอาราธนาธรรมกั๋นหมอ พรหมมาเลยตนอกแอ่นผาบ ต้องเต้นวิมานทอง ธรรมอันใดดีทะลาทะลอง ตามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กโรมะ ขอบคุณเน่อ หนานพรหมเน่อ ฟังธรรมก่อนนะลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิ โต ทินนัง เปตานัง อุปะกัปปะติ ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋เจยบานจื้นจอย มักใฝ่ห้อยตางบุญหื้อตานหนุนบ่ขาด บ่ประมาทลาสา บัดนี้นาใหม่มีเจ้าสมณะศรัทธาและมหามูลศรัทธาตังหลาย ต่างฝ่ายก็เป๋นเก๊าเป๋นประธาน ตังสายวงศ์วานปี้น้องมิตรเกี่ยวป้องสหายคาม มีใจ๋ใฝ่ฟังธรรมพระสัตถา จึงนำบุปผาดวงดอกข้าวตอกเตียนไฟ ตังจตุปัจจัยหลายเยื่องอันเป๋นเครื่องบริวาร มาถวายตานยอยื่น ด้วยใจ๋จื้นยินดี แม้นอานิสงส์มีผาเสริฐได้บังเกิดมีมา ขอยกมือสาส่งยู้หื้อไปสู่อันผู้จุติมรณากาพรากจีวิตจากเสียต๋น ขอกุศลเยื่องนี้ไปรอดตี้ดังหมาย แก่ผู้ต๋ายเตี้ยงแต๊แด่เต๊อะ อนิจจาวะตะ สังขารา อันว่าสังขารตังหลายนี้นา มันบ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมา สัพเพ สัตตา มวลหมู่อันเกิดมาสู่ในโลก ย่อมอาโภคแผ่ผาน มีอานันต์หลายแหล่ มีจุแง่สถาน ก๋ำปาปานจ่องห้อย ย่อมกากาดก้อยเป๋นผี บ่มีภัยหนีป๊นจากตางกล้าพรากวำวาย แม้นจักมีสัมปัตติหลายมากกว้าง เป๋นเจ้าจ๊างกษัตรา เป๋นคนอนาถา ยากไร้ ก็บ่อาจเว้นได้ตางต๋ายต้านตังหลาย มวลหมู่อันนั่งหรือว่านอนอยู่ฟังธรรม จุ่งได้จ๋ำเมียดมั่น กึ๊ดตี้สันเถิงสังขาร จักเป๋นก๋านบอกเล่าเตื๋อนตั๋วเก่า ก๋ายายามวันกะเนงหาญ บ่เหือด เถิงก๋านเกิดก๋านนา เถิงก๋านจาติเกิดเป๋นหมาย เกิดแก่เจ็บต๋ายตวยมา ลู่พิจารณาดังนี้ หากแม่นตี้กองธรรม กั๋นว่ากรรมมานำมารอด จักตั๋วจักม้วยมอดเป๋นผี หรือมีพยาธิมีป่วยไข้ ก็บ่อาจเว้นได้ตางต๋ายต้านนา ก็ใจ๋ก็บ่วนวายหน่วงคอน บ่ลุ่มร้อนหมองผาน หรือว่าสายวงศ์วานปี้น้องคนเกี่ยวข้องกับเฮา กรรมมาเอาปาเอาตกต่ำจ๊า ก็ได้ความหน้ามรณา ก็บ่ตุ๊กขาเอาใหม่ ย้อนว่าเฮานี้ใส่ขวาดลู่กะนิ่งอยู่เป๋นหมาย เถิงก๋านเกิดแก่เจ็บต๋ายปัดพราก บ่ป๊นจากโลกี ผู้ใดมีกะนิ่งมีดังนี้ นักปราชญ์เก่าจี้ไขจา ว่าผู้นั้นนา ผาเสริฐ ปาหื้อเกิดสวัสดีแลนา ปันดังพระพุทธเจ้า สอนนางหน่อเนาปตาจารา อันโศกเศร้า ย้อนว่าสามีกาเจ้าวำวาย สองลูกต๋ายกล้าพราก ป้อแม่จากเมือหมอน นางอาวรณ์โศกไหม้ร้องร่ำไห้ ปริเวทนาดังจักนานำนาต๋ายจาก ลาลาพรากตวยต๋ามพระต๋นงาม ปุทธเจ้าหันนางหน่อเนาโศกี ก็ฮู้ดีถี่ถ้อยว่านางยอดสร้อยนี้ไซร้ปายลูน จักได้เป๋นดีเป๋นภิกขุณีอรหัตผล พระทศพลปุตตะเจ้าจึงตั้งเก๊าสวดคาถาว่า สาติง ปะฏิละภะ ภักขิเณ ดังนี้ กันว่าพระกล่าวจี๋กิริยา นางก็มีสติขึ้นมาบ่จ๊า พระบุญกาก็จะสอนว่า ดูราศรีบางอ่อนเหย หน้าไทย คนบ่กึ๊ดใคว่เถิงตั๋ว เต้าเมามัวประมาท บ่กึ๊ดขวาเถิงสังขาร เถิงมีอายุนานแต๊ไซร้ นับอันได้ปันปี๋ก็บ่เป๋นดี เต๊โสด มีแต่ตุ๊กข์โต้ษคืนวัน ส่วนว่าผู้ใดคะนิงหัน ตั๋วเก่าฮู้กึ๊ดเล่า พิจารณาเถิงสังขารอันลาพับแผ่ ว่ามีเกิดแก่เจ็บต๋าย เบญจขันธ์ไม้แตกม้าง จากโลกกว้างโลกา ผู้นั้นนาบ่หลาย แม้นจักเกิดได้มีมา ยามเดียวก็จะเหลียวกล่าวแก่ ว่าผาเสริฐแต๊นักหนาแลนา ส่วนอันว่านางปฏาจารานั้นเล่า ฟังพระพุทธเจ้าไขกำ ก็ได้หันธรรมวิเศษ จึงป๊นจากเขตโศกาปายลูนมา ผาเสริฐ ได้เป๋นภิกขุณีเลิศนานามนะ เถิงพร้อมด้วยปฏิสัมภิทาญาณ ก็มีประก๋านดังนี้แลนา ตัสมา สาธโว เหตุนั้นไซร้ คนน้อยใหญ่ญิงจาย จุ่งคะนิงหมายฮู้รอด เถิงความต๋ายม้วยมอดมีมา กันว่าตั๋วเฮาลาม้วยม้าง จากโลกกว้างเมืองคน จักมีสังติดต๋นไปปายหน้า จักต่ำจ๊าเคืองขีหรือสวัสดีนั้นเล่า พระพุทธเจ้าหากเตสนาว่า กัมมัง สัตเต ภวิสสะติ หินะ ปะณินะตายะ ดังนี้ ไขกล่าวจี๋กิริยาว่า กรรมนานามวลมาก ย่อมจักลากสัตตาอันต๋นได้กระตำมานั้นโสด กระตำกรรมโหดอันใด บาปตอบไส้ปามี หื้อได้เคืองขีเอาไหม้ ส่วนว่ากระตำดีไว้น้อยมากน้อย บุญจ่องห้อยติดวัน สุขคืนวันค่ำเจ๊า ดังนี้แลนา บัดนี้นา ต้านตังหลาย หนุ่มเฒ่ามีศรัทธาเก๊าเป๋นประธาน มีใจ๋บานจื้นจ้อย บ่ละถ้อยกองดี คะนิงมีกึ๊ดรอด เถิงคนม้วยมอดต๋ายไป เถิงจักฮักกั๋นเปียงใดนั้นไซร้ ก็เอื้อเฟื้อกั๋นบ่ได้นานนา มีแต่ก๋านกระตำกรรมตางบุญ หื้อตานหนุนหยาดน้ำนา อุทิศพร่ำไปหายังผู้มรณาม้วยม้างจากโลกกว้างเมืองคน บุญกุศลส่งอยู่หื้อได้อยู่สวัสดี อันว่าบุญกุศลเยื่องนี้บ่หลีกลี้หนีหาย หรือสูญไปได้ปางเปล่า คนหนุ่มเฒ่าหากถามหา เฮาจักจ๋ากล่าวจี๊หื้อแจ้งถี่ต๋ามลายบาลีหมายแต่ไท้ ตั้งแต่ไท้นำมาว่า อุณณเต อุทะกัง วุฑฒัง ยะถา นินนัง ปะวัตตะติ เอวัมเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ ดังนี้ ไขกล่าวจี๊กำหมายว่า ธรรมดาน้ำฝนหลายตกต้องลงสู่ห้องเมืองคน จากตี้บนลงสู่ ยังตี้อยู่ลุ่มสันใดว่า อันว่าผละบุญกุศลนั้นโสด ก็ยังประโยชน์ปัจจุบันนะ แก่ผู้ดับขันธ์คลาพรากจีวิตจากสันดาน ก็มีประก๋านดังนี้ ดังกล่าวจี๊ไขมาแลนา ศรัทธาตังหลายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม กระทำกำเลิศล้ำเลิศ ปาหื้อเกิดสวัสดี อันว่าบุญกุศลนี้ไซร้ ต้านได้กระทำมาก็บ่นำหนาหลีกลี้หายไปตี้ตังใด ย่อมจักได้จุผู้ กุศลส่งยู้แผ่โผด ได้เว้นตุ๊กข์โต้ษตางผาน ได้เจยบานค่ำเจ๊า บ่โศกเศร้าเคืองขี แม้นลาหนีคลาพรากต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดตี้ประเสริฐเกษมใจ๋ ดังบาลีไขแต่ไตร จึงจากล่าวไว้นำมาว่า เอวัง วัฑฒันติ ญาตีนัง เย โหนติ อนุกัมปันติ สุจิ ปณีตัง กาเลนะ กัปปิยัง ปานะโภชนัง ดังนี้ อันว่าผู้ใดนา กล่าวว่าหนุ่มเฒ่ามีใจ๋บ่เศร้าเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย หื้อแก่ญาติกาต๋ายไปก้อยกาด หลั่งน้ำหยาดไปหา อิทัง เม ญาตีนัง โหนตุ สุขิตา ญาตโย ขอหื้อญาติกามวลหมู่ อันต๋ายไปสู่โลกหน้า อย่าได้ต่ำจ๊าสามานย์ หื้อได้สำราญค่ำเจ๊าแลนา สัพเพ สัตตา อันว่าเปรตตังหลาย หนุ่มเฒ่าก็มีใจ๋บ่เศร้าเจยบาน กันว่าได้ฮับส่วนบุญตานแล้วโสด มีใจ๋ปราโมทย์ยินดี สาธุก๋านมีสาสาวปั๋นปอนกล่าวไขจ๋า ว่าหื้อญาติกาปี้น้อง อันอยู่ในแห่งห้องเมืองคน ว่า จิรัง จีวันตุ โน ญาติ สัง เยสัง เหตุ ลาภะมัสเส อัมหากัญเจวะ กะตัง ปูจา ตายะกานะ อานิ ผะละ ดังนี้ว่าญาติกาผู้ใด มีใจ๋แผ่กว้างมาก่อสร้างตางบุญ แผ่กุศลนำหนุนมาลอด บ่ละตอดตั๋วเฮา บุญกุศลนี้เล่าก็ขอปอกเต้าคืนครอบสยองต่อไปหา ยังญาติกาหนุ่มเฒ่า หื้อมีอายุมั่นยืนยาว 120 ขวบเข้าวัสสา ฝูงโรคาพยาธิก็อย่าได้ มาปาด อินทรีย์สัมปัตติมีบ่ไร้ดูตางใจ๊ตามใจ๋เนินนา แด่เต๊อะว่าอั้นแลนา จุมศรัทธาตังหลายมวลหมู่ อันพร่ำอยู่หั้นหน ยังกุศลบุญกว้างอันได้สร้างมา มีมาเมื่อจุมวงศาปี้น้องมิตรแก้วปองจาวจุม ถูกกรรมมาสุมต๋ายจากมาลาเลิกซากส่งสก๋าน กระตำบุญตานหยาดน้ำ อุทิศพร่ำปันหมายไปหา ผู้ต๋ายคลาพรากนา อันว่าบุญแก่กล้าดวงใส แม้นตกน้ำก็บ่ไหลแต๊ไซร้ ตกยังไฟก็บ่ไหม้หายสูญ เตี้ยงมาหนุนคืนครอบสยองตอบเล่าลา อานิสงส์นี้มีนา มีนักหนาแต๊โสด ก็คือยังประโยชน์ปัจจุบัน กันว่าต๋ายดับขันธ์ม้วยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดตี้ประเสริฐ เกษมศรีเป๋นกองดีหลายหลาก ของดีจากงานบุญนะ อันจักหนุนจ่องห้อยได้จื่นจ้อยเจยบาน บ่หื้ออับผานต่ำจ๊า มีคุณกว่าเงินคำ เป๋นสะเปาคำนำไปรอด เวียงแก้วยอดเนรปาน อันสำราญค่ำเจ๊า บ่ฮู้แก่เฒ่าจะลาแลนา นิฏฐิตังขียา สังวรรณนาวิเศษจ๋า ฮ้องเหตุธรรมอานิสงส์ทำบุญจากงานศพก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เตศน์ธรรมมรดกไปแล้วเน่อ หลับไปแล้วก้าหลวงเอ๋ย มันธรรมกล่อมหลับนี่ ธรรมตุ๊ลุงอะ เตศน์เข้า เตศน์เข้า มันตึงไปวอยๆ เหนือเจ้ามันเลียบธรรมนั่นน่ะ เลียบไปเลยต๋าตุ๋ยไปติ๊กติ๊ก ก็มันเป๋นธรรมกล่อมหลับได้นะ ศรัทธาเน่อ ก็จบไปเน่อ ญาติโยมตังหลาย เป๋นธรรมตี้ว่าเรื่องเกิดแก่เจ็บต๋ายนี่ออนะ เปิ้นว่าความต๋ายนี่เป๋นธรรมดาเน่อ ศรัทธาเน่อ บ่ว่าเจ้า บ่ว่าข้า บ่ว่าเจ้าฟ้ามหากษัตริย์ คนกวาดถนน คนตุ๊กข์คนรวยคนจ๋น ต๋ายเหมือนกั๋นหมดอะนะ เฮาไปผ่อนางปัตตาจารานี่เป๋นเก๊า นางปัตตาจารานี่ตุ๊กข์โศกเศร้าเหงาหมอง ลูกตังสองก็ต๋าย สามีกาก็ต๋าย กู้ข้างเต๋มคิงเปิ้นก็ต๋าย ไปบ้านป้อแม่เปิ้นก็ต๋าย ปุถุนางเป๋นผีบ้าแหละ บ่นุ่งผ้าคูใบหยังสักอย่าง ไปเป๋นผีบ้า เป๋นบ้าเมาวินเนี่ย เปิ้นว่าในธรรมเป๋นบ้าเมาวิน เลยไปปะใส่พระพุทธเจ้า พระพุทธเจ้าก็แสดงธรรมหื้อ เปิ้นไปหันใส่นางปัตตาจาราเนี่ย โอ้ โอกาสภายภาคหน้านางจะได้เป๋นดี จะได้เป๋นภิกขุณีต๋นเลิศนะ จะได้ฮู้ธรรมหันธรรมนี่ก่ะ เปิ้นก็แสดงธรรม โอ้ นางก็ได้สติ เป๋นว่าคนเฮานี่มันต้องต๋ายเหมือนกั๋นหมด แต่ต๋ายจ๊าต๋ายโวย ก็แล้วแต่ใผแต่มันเนาะ ศรัทธาญาติโยมตังหลายเอ๋ยเนาะ บางคนก็ต๋ายดี บางคนก็ต๋ายฮ้าย ต๋ามกรรมตอบใส่ตวยตันเนี่ย เปิ้นว่านะ บางคนก็ต๋ายเปิ้นเอาไปฆ่าเนี่ย บางคนก็ต๋ายกับอุปัทวเหตุเภทภัยต่างๆ เนี่ยนะ บางคนก็อายุหมั้นยืนยาวนะ 90 100 100 ป๋ายก็มี แต่มันมีไปน้อยเนาะ ก็แล้วแต่ใผแต่มันไป บุญนำกรรมแต่ง บุญมีแต่กรรมมาบัง เฮานี่กิ๋นข้าวลำแต๊ กรรมมาแตนเฮน่ะ ได้ประสบอุบัติเหตุก็ไอ้นั่น แล้วแต่ศรัทธาเนาะ อันนี้ก็ตี้จบไปนะ ศรัทธาญาติโยมตังหลาย พูกตุ๊ลุงก็ซ้อมมาอันนี้นะ เป๋นธรรมมรดก ธรรมของตุ๊อุ้ยเขา ของตุ๊อุ้ยเขา ตุ๊ปี้สมเพชรเขาเนี่ย เปิ้นเอาฮอมมาเนี่ยนะ ขอบคุณเน่อ หลวงพ่อมานิต ถาวโร โอ้ ธรรมตกไปปู้นละ เก็บมากำละ ก็ไปใจ๊ใผก็ตั๋วเก่านี่กะ ตั๋วเก่าอยู่นี่คนเดียว บ่ใจ๊ใผ ใจ๊ตั๋วเก่านะกะ เอ้า หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ เปิ้นตานน้ำตานธรรม เป๋นเจ้าภาพอุทิศบุญกุศลตานไปหาป้อน้อยปัน ยอดชมพู โอ้ นามสกุลอย่างนักมวยเด้ ยอดชมพูฝ่ายแดง ตานไปหาป้อหนานสน ยอดชมพู ตานไปหาน้อยสะอาด ยอดชมพู ตานไปหานายบุญรัตน์ ยอดชมพู เนี่ย ขอน้ำบุญกุศลไปฮอดไปเถิงเถิงตานแด่เต๊อะ แล้วก็มีโยมพัฒนันท์ วิจิตรไพศาล เนี่ย เปิ้นอยู่กลางเมืองเจียงใหม่ปู้น ทำบุญกัณฑ์เตศน์หื้อตุ๊ลุงแถม แล้วก็มีแม่จันเพ็ญ คำโพธา นะ จากต้าข้ามแม่เหียะโตยนะ แล้วก็มีโยมพนิตา โยมพนิตา พรหมมินทร์ นี่เปิ้นเป๋นนักร้องเน่อ ศรัทธา เปิ้นฮ้องเพลงดอยนางแก้วนะ วันนั้นก็ไปฟังน้องบิว เปิ้นจะฮ้องลอดอยนางแก้วภาค 2 อะ เปิ้นจะฮื้อวะน่ะ เปิ้นจะไปฮ้องนะ จะร้องปู้นน่ะ น้องแอลเน่อ เป๋นเจ้าภาพ แล้วก็พ่อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย นี่เป๋นเจ้าภาพประจ๋ำอะ เปิ้นว่านะ เตศน์เมื่อใดก็ขอห้อยตวย อุทิศบุญกุศลไปหาจิตตดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงินนะ จีนาอิเนาะ นายอเนก ชัยกวิน ก็ตานไปหาป้อของเปิ้น ป้อสอนชัย ชัยกวินตวย แล้วก็อันนี้สะพานบุญแม่เพ็ญเปิ้นโทรมาบอกว่า นายอุทิศ กิตติกิจนะ จากศรีลาภรณ์ นี่เปิ้นก็ทำบุญแถมหนึ่งคนเนาะ สาธุ สาธุเนอะ เอาปอนนี่ก่อนนะโยมเนอะ เอาปอนตึงหลวงตึงหลายเนาะ ลุกมาเมื่อเจ๊าก็ได้ยินน้ำยินปอน ได้ฮับศีลฮับปอน อย่างแม่สุแก้วว่าเนาะ เอาไหว้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบไป ศรัทธาญาติโยมเนาะ บึดตุ๊ลุงก็เซาะหาแถม พูกเอามาว่าแถมเอี้ยนะ ตุ๊ลุงก็เอามาว่าเอี้ยกั๋นนะ เพราะว่าเถิงคิวตุ๊ลุง ตุ๊ลุงก็เซาะสรรหา ทำก๋านบ้านไว้ วันนี้ก็ตึงไปไหน วันศีลนี่นะ วันนี้วันศีลก็กวาดวัดกวาดวานี่กะ จ๋ำใจ๋วันศีลก็ตึงกวาดอยู่อะ ต่อไปตุ๊ลุงจะเล่านิทานกั๋นนะโลมเน่อ จะเล่านิทานของอาจารย์ชัย ทองขัน เปิ้นฝากมาปัดฝุ่นเนาะ อันนี้ว่ารอบแรกไปแล้วกั๋น ว่ารอบสองแถมเพิ่มปัญญา บางคนเปิ้นก็บ่ได้ฟังเตยนะ อันผมขอหื้อซาวเต๊อะนะ ผมขอหื้อซาว ผมขอหื้อซาวนะ มันปิ๊ดจะหื้อน่ะ มันปิ๊ดไปอย่างใดขอหื้อซาวน่ะ เดี๋ยวจะเล่าหื้อฟังนะ อันนี้มันแต่หึงอ่ะ แต่หึงก็คือว่าเมินนานมาแล้วโลมเอ้ยนะ สมัยพระเจ้าสร้างโลกเนี่ยนี่นะ มันปิ๊นจะใดก็ลองฟังผ่อนะ เมื่อว่าพระเจ้าเปิ้นมาสร้างโลกนะ ก็หันว่าโลกนี่มันว่างนักล้ำไป มีเก๊าไม้เก๊าตอก มีภูเขาดอยหินผาหยังต่างๆ มีหมดแล้ว แต่ก็ยังขาดนะ ก็จึงสร้างมนุษย์ขึ้นมา สร้างคนขึ้นมา มนุษย์บ่ฮู้โตว่าปิ๊นหยังนะ คนเฮาเนี่ยเปิ้นแป๋งมาแล้ว พระเจ้าเปิ้นแป๋งมาแล้ว บ่ฮู้ว่าปิ๊นหยัง นะ เป๋นคนมาแล้วปิ๊นหยัง พระเจ้าก็บอกว่า แกน่ะเป๋นคนเน่อ เจ้าน่ะเป๋นคน แล้วก็เป๋นคนแล้วต้องทำประโยชน์หื้อกับสังคมนะ นะ บ่ใจ้ว่าเป๋นอย่างอื่นนะ เป๋นนักขีดนักเขียน เป๋นนักหนังสือพิมพ์ ไปเขียนด่าว่าเปิ้น โดยบ่เลิกหน้า อั้นบ่เอา หื้อเป๋นคนดีหน่อยนะ บ่ต้องไปอวดฮู้อวดวิเศษหยังคนเดียว อยู่ในโลกนี่นะ คนก็ถามพระเจ้าว่า แล้วจะหื้อข้ามอนไท้ ข้ามอนน้อยเนี่ย หื้อมีอายุเต้าใด พระเจ้าก็บอกว่า อยู่เมินไปมันก็เขสังขาร เอาหื้อ 30 ปี๋ก็เอาแล้วอี้นะ ปะโธ่ 30 ปี๋ ก็ตกลงโอเคนะ อยู่ต่อมาพระเจ้าเปิ้นก็ว่า มีหยังใจ๊งานหื้อคน ก็เลยแป๋งโงอะ สร้างโงมาแถมโตอะ สร้างโงขึ้นมา ก็มีหน้าตี้ฮับใจ๊งานของคนของมนุษย์นะ เป๋นประโยชน์ต่างๆ ลากล้อลากเกวียน ไถนาก็ได้โงนี่นะ หื้อจ้วยเหลือคนอยู่กับโลกมนุษย์ใบนี้นะ โงก็ถามว่า เอ้า ได้ฮับใจ๊คนมาเนี่ยนะ แล้วก็อันจะหื้อข้ามอนไท้เนี่ยอายุสักเต้าใดเอ้ยนะ ก็เหมือนกั๋นน่ะ 30 ปี๋นั่นก่ะโงเอ้ย ก็เต้าเดียวกับมนุษย์นั่นเนาะ อายุ 30 ปี๋เหมือนกั๋นน่ะเนาะ อยู่เมินไปก็เขสังขารเนาะ มันจะเมินล้ำไป โงก็ว่า โอ้ ข้ามอนน้อย จะอยู่เมินล้ำไปอั้นไหวกะแห ข้ามอนน้อยขออายุหื้อสัก 10 ปี๋ก็เอาไป นี่ว่า ขอหื้อ 10 ปี๋นี่ก็ปอแล้วเนาะ เอา พระเจ้าก็ อ่ะ บ่เป๋นหยัง แต่เอา 10 ปี๋ก็ได้ ตกลงโอเค แน่ ก็เลยว่าพระเจ้าก็เลย 30 ปี๋ ต่อมานี่ โง่ก็ว่าจะใจ๊ฮับใจ๊มนุษย์เถิง 30 ปี๋นี่ก็ถามว่ามันนักล้ำไป 30 ปี๋นี่มันนักล้ำไป ข้าขอลด อุ่นอ่อนผ่อนต๋าม ขอลดหื้อ 10 ปี๋ก็ปอ อี้เนาะ ปะโธ ปรากฏว่าคนก็เตียวเข้ามาใก้ๆ กับพระพุทธเจ้า มาลุกมาพิลี้พิไลรำพันว่า ข้าบาทไท้ขอเต๊อะ อันเศษของโง่น่ะ 20 ปี๋น่ะ เนี่ย พระเจ้าก็ใจ๋อ่อนจะมาเต๊อะ เอ้า อันใดก็เอาไป ไอ้น่ะ รวมเป๋น 40 ปี๋แล้ว เนี่ย รวมอายุเก่า 40 ปี๋ แล้วก็เสร็จแล้วโง่ก็ เสร็จเรื่องโง่แล้วก็ พระเจ้าก็เลยมาสร้างสุนัข สร้างหมาแถมแล้ว มาแป๋งหมาขึ้นในโลกแถมแล้ว ก็มาจ้วยนอนเฝ้าบ้านเฝ้าจอง มาเห่ามาหอน เป๋นตี้ฮับใจ๊ของคนนะ จะไปนอนนักล้ำไปเนาะหมาเนาะ ลุกผ่อพ่องอี้นะ สุนัขก็ถามว่า โอ้ ข้ากระหม่อมเฝ้าบ้านเฝ้าจอง จะเฝ้าไปกี่ปี๋ ก็ 30 ปี๋นะกะ นะ แต่ว่าสุนัขนี่ก็ขอลดลอนมา ขอเอา 10 ปี๋ก็เอาเนาะ ไอ้นะ ฝ่ายมนุษย์นะ ก็พิลี้พิไล ก็มาขอเศษเหลือของอันสุนัขอะ พระเจ้าก็ใจ๋อ่อน ก็ป่อยมันไป เอาไปมัน 20 ปี๋ เป๋น 70 ปี๋แล้วกำนี้นะ โอ้ อายุคน 70 ปี๋แล้ว ต่อไปก็ยังปอเต๊อะ พระพุทธเจ้า พระเจ้าสร้างโลก ก็กั๋วว่าคนในโลกเฮาเนี่ยมันจะง่อม จะง่อมจะเหงา เลยสร้างลิงมา สร้างอีวอก สร้างลิงมาเอาไว้แหกหูแหกต๋า เอาไว้หื้อคนหัวเราะ ลิงมันเป๋นตั๋วตลกยะเนาะ ละครลิงกั๋น ลิงนี่ปั่นรถถีบได้นะ นี่ โดยว่าถ้าขืนบ่หัวเราะ บ่ใค่โหยนะ คนก็จะบ้ากั๋นนะ ทั้งโลกนะ ก็จะเขตกั๋น ก็เลยจึงสร้างลิงขึ้นมา พวกนึ่งนะ ลิงก็ถาม สร้างกระหม่อมขึ้นมาทำไม พระเจ้าก็ตอบว่า โอ้ หื้อลิงน่ะ เดี๋ยวก่อนนะ สุมาเน่อลุงเน่อ หื้อลิงน่ะ หื้อลิงประเภทหลอกหื้อคนหัวเราะใค่โหยกะนะ แล้วก็หื้อประทานชีวิตลิงจ๋ำนวนเถิง 30 ปี๋นะ ลิงก็หันว่ามันนักล้ำไป ก็ขอลดเพียง 10 ปี๋ พระเจ้าก็เป๋นหยังนะ คนก็เป๋นคนขี้โลภอะเนาะ ก็มาขอตี้เหลือของลิงแถม 20 ปี๋ รวมเบ็ดเสร็จแล้ว รวมเบ็ดเสร็จแล้ว คนอายุ 90 ปี๋อะ ลุงดู โอ้ ขอหื้อตุ๊ลุงเถิง 90 ปี๋เต๊อะเนาะ เถิง 90 ปี๋แล้วทีนี้ อายุของคนเฮานี่ 30 ปี๋เนี่ย ศรัทธา 30 ปี๋เนี่ยเปิ้นก็เปรียบเทียบนะ 30 ปี๋แรกนี่เป๋นคนตี้ว่าเป๋นตั๋วของตั๋วเอง โดยเฉพาะก็บ่ลำบากหยังสักเต้าใด ก็อาศัยเนาะ อาศัยคนตี้ว่า อาศัยคนอยากได้ บ่ฮู้จบ ก็คือหมายความว่าตั้งแต่อายุ 30 40 นี่เยียะก๋านเหมือนฟ้าผ่า เหมือนงัวเหมือนควาย ลากแอก ลากไถ ลากล้อ นี่เหมือนทำงาน เหมือนกับวัวนะ คือว่าเศษอายุของงัวนะ ต่อมาก็เข้าสู่เขตอายุของสุนัข ของหมานะ สุมาเต๊อะ ก็นอนบ่หลับนั่นแหละ กระส่ายกระสับนั่นแล้ว หมาเนี่ยมันจะฮู้นอนฮู้หลับนะ มันนอนเฝ้าบ้านเฝ้าประตู๋ เฝ้าหัวขึ้นได เฝ้าหัวขึ้นไดฮะ กันมีหยังผิดแปลกหน่อยมันก็เห่าอ่ะ ไอ้นะ คนเฮาเมื่อเฒ่ามานี่มันใจ๋มันบ่หลับ ต๋ามันนี่หลับแต๊เนาะ ใผไปใผมา รถเครื่องใผมา ใผไปฮู้หมดอ่ะ ใผตื่นใผจืนขึ้นมา ใผกังใผหยังฮู้หมดอ่ะ คนเฒ่านี่นะ มันจะเหมือนนอนคนเดียวโด เหมือนกับสุนัขเนาะ มันบ่ฮู้หลับ บ่ฮู้นอน สุนัขนี่นะ มันจะตื่นโตอยู่ตลอดเวลาเนอะ นะ อันนี้เศษของอายุของสุนัขเนาะ ต่อไปก็เศษอายุของลิงกั๋นเนาะ เศษอายุของลิง โอ้ มาเถิงอันอายุของลิงนี่มันปู๊นละโด 60 70 แล้วนะ ก็เป๋นละครแบบ แสดงเป๋นละคร ปั๊มปั๊มเป๋อเป๋อนะ ต๋ามภาษาคนเฒ่าคนแก่ หื้อลูกหื้อหลานผ่อ เฮาผ่อแล้วคนเฒ่านี่นะ เฮาผ่อคนเฒ่าเด้อละ ลงก็นั่งของเหยาะของหย่องนั่นนะ แล้วก็เอาหัวเข่าล้ำกลาง เอามือตำมันนะ เหมือนขนาดแหละ ตุ๊ลุงสังเกต ตุ๊ลุงลองผ่อแล้วเนี่ย ตุ๊ลุงเหมือนขนาด เหมือนลิงนะ เออ สุมาเนี่ย เอานั่งหัวเข่าล้ำกลางนี่นะ เนี่ย เปิ้นว่าจนกระทั่งว่าพระเจ้า จนกระทั่งพระเจ้าเอาโตไปเนี่ย เวลาเสี้ยงอายุแล้วก็พระเจ้าเอาโตไปแถมนะ เอาไปเมืองปวกอะ เมืองสวรรค์นะ อันนี้เปิ้นสรุปว่าพระพุทธเจ้าเปิ้นก็มีเครื่องมือทำหื้อคนเฮาเนี่ยเป๋นโตของโตเอง เครื่องมือของพระพุทธเจ้านั่นก็คือธรรมะนี่ ธรรมะนะลุงเนอะ คนตี้เป๋นอิสระบ่ต้องทรมาน เปิ้นว่ามีแต่ความเบิกบานสำราญใจ๋ ก็บ่ต้องไปเป๋นงัวเป๋นควายไถนา บ่ต้องจ๋ำเป๋นต้องเป๋นสุนัขเฝ้าบ้าน บ่ต้องจ๋ำเป๋นเป๋นลิง เป๋นลิง เป๋นละครลิงนะ เป๋นโตของโตเอง เฒ่าแก่แหล่หม่อนมาแล้ว เฮาก็ศึกษาน้ำธรรมคำสอนธรรมะไปนะ แล้วเป๋นโตของโตเองกั๋นต่อไป จบงามแล้ว จบละ ละครลิงจบไปแล้ว อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังนะลุงเนอะ ของอาจ๋ารย์ชัยทองขัน เจริญพร ขอบคุณเนอะอาจ๋ารย์เนอะ เปิ้นมาหื้อเป๋นลิ่มใหญ่เลยนะ ต้องมาเข้ารายก๋านใหม่แล้วดู สู่วงก๋าน สู่วงก๋านเข้าสู่สถานีวิทยุ ก็เลยเก็บอนุรักษ์ไว้หมดแหละนะ ความจริงก็เก็บไว้หลายๆ ท่านนะ บ่ได้เอามาเปิดผ่อเด้อเนาะ อันนี้ก็เป๋นอันรายก๋านตี้ตุ๊ลุงว่าไปเนาะ ศรัทธาญาติโยม ก็คือว่ามันก็มีรายจื่ออยู่เนอะศรัทธาเนอะ เดี๋ยวแจ้งหื้อศรัทธาญาติโยมได้ฮู้ก่อนนะ เปิ้นมีก๋านสร้างหนตาง สร้างดอย ขึ้นไดขึ้นดอย ขึ้นไดขึ้นดอยเนาะ บันไดขึ้นดอย หม่อนศรีสองเมืองนะ เปิ้นก็ว่า ใผจะโหลมเป๋นเจ้าภาพปัจจัย เป๋นเจ้าภาพในก๋านสร้างคันนี้ก็เจิญได้เนอะนะ ก็มีรายจื่ออยู่ หั้นบึดก็จะได้ประกาศเนาะ ประกาศหื้อศรัทธาญาติโยมได้ฟัง เพราะว่าตังคุณแม่จงดีนะ เปิ้นมีนักเนาะ เพราะว่าตุ๊ลุงก็จะได้ประกาศรายจื่อรายนามเปิ้นหน่อยๆ กั๋นนะศรัทธาเนาะ เดี๋ยวก่อนเนอะ ตุ๊ลุงขอประกาศรายจื่อรายนามของตังคุณแม่จงดีเปิ้นฝากประกาศมาเนาะ สร้างหนตางนี่นะ สร้างบันไดขึ้นสู่สวรรค์บนดอยนางแก้ว ก็มีผู้โหลมตี้มาบริจาคตี้คุณแม่จงดี เชื้อกันทา จากเมืองฝางปู้นเนอะ แล้วก็สายใต้ก็ใผจะโหลมทำบุญก็มีอยู่ ตังแม่เพ็ญขาวเตี้ย ตังสามเณรเอาหลักเขานี่ก็ดีนะ เพราะว่าเปิ้นก็จะไป สามเณรเอาหลัก เขาก็จะไปตานกั๋นปู้น วันตี้ 19 บางพ่องก็จะไป 18 เนาะ หรือว่าบางคนเปิ้นก็โอนออนไลน์ไป เดี๋ยวอ่านรายจื่อกั๋นเนอะ อันนี้สายตังเมืองฝาง ไปตังคุณแม่จงดี เชื้อกันทา ก็มีนายนเรศ หน่ออาสา นายนเรศ หน่ออาสา ตี้เปิ้นอยู่บ้านนันตารามฝางนะ 100 บาทเนาะ สร้างบันได แม่บัวพัด หน่ออาสา บ้านนันตารามฝาง 200 บาท ปอใจ๋ แม่คำ เกื้อการุณวงศ์ บ้านหัวฝายเนอะ เมืองฝางก็ 200 บาท แม่ขจร อู่ทองคำ บ้านหัวฝายฝางแถม 100 บาทนะ แม่จันทร์ศรีสุขา แจ้งโหรินทร์เนอะ ฝาง 100 บาท แม่คำน้อย สุปัญญา บ้านสวนดอกฝาง 100 บาท แม่นิพา มูลเทียน แม่นิพา มูลเทียน บ้านม่อนปิ่นฝางนะ 100 บาท คุณแม่อุไรทองคำ แม่คะฝาง 200 บาทเนอะ แม่จันนิยมยิ่ง แม่คะฝาง 200 บาทนะ แม่แก้ว แก้วซัก อันนี้ก็แม่คะฝาง 50 บาท แม่นงนุช สุขสถาน บ้านแม่ใจไต่ฝาง 100 บาท แม่ขันแก้ว ปานหมอก 200 บาท แม่บัวผัด กุหลั่น เนี่ย บ้านต้นส้าน บ้านต้นส้านฝาง แถม 200 บาท ยอดบันไดเดี๋ยวนี้ตางสายของคุณแม่จงดีตางฝางได้อยู่ 1,850 บาทแล้ว ขออนุโมทนาเน่อสายบุญ ใผจะกิ๋นจะตานสิ่งนึ่งสิ่งใดก็ดีนะ ก็ไปฝากกิ๋นฝากตาน ไปจดลายหมายนามตี้คุณแม่จงดีนะ คุณแม่จงดี เชื้อกันทาได้เน่อนะ แล้วก็ตางสายใต้สายใดก็ดีก็เจิญกั๋นได้เน่อ ก็ฝากฮอมกั๋นไปนะ แล้วตี้เปิ้นแจ้งความจำนงมาตี้ตุ๊ลุงนี่นะ แจ้งความจำนงมาตี้ตุ๊ลุงนี่ก็สองท่านเน่อ เจ้าภาพบันไดขึ้นสู่ดอยนางแก้ว มีนางชื่นใจ ไพวัน แม่ชื่นใจ ไพวันนี่เปิ้นอยู่ปางน้ำถุนะ กับนางสาววาสนา ปิ่นคำ บ้านปางน้ำถุ อำเภอดอยสะเก็ด นี่ก็สร้างมาแถมนึ่งขั้น ขั้นนึ่งก็ 1,000 บาทนะโยมเน่อ มีอยู่ 49 ขั้นนะ 49 ขั้น ขั้นละ 1,000 บาท หรือต๋ามเจตนาเน่อ นะ แล้วก็สอง นางดารุณี จำปา บ้านหนองยาว เวียงป่าเป้า นึ่งขั้น 1,000 บาทเน่อ อันนี้ก็สายตางคุณโยมชื่นใจ ไพวันนี่ก็สองขั้นนะ 2,000 บาทละ เปิ้นจะนำปัจจัยไปวันตี้ 1 ตี้ 1 ของเดือนเนี่ยกะ เปิ้นลงจอบ แต่เดี๋ยวเปิ้นทำกั๋นแล้วนะ ศรัทธาเน่อ เปิ้นทำกั๋นแล้ว เพราะว่าเดี๋ยวนี้ลงมือกั๋นแล้วนะ ทำบันไดสวรรค์นี่นะ แป๋งกั๋นแล้ว ใผจะมีเจตนาฮับเป๋นเจ้าภาพ เป๋นขั้นนี่ก็ขั้นนึ่งก็จ๋ำนวนอยู่ 1,000 บาท หรือต๋ามแต่เจตนา วานี้ตุ๊ลุงก็อู้เถิงเรื่องอานิสงส์ของก๋านสร้างบันไดนะ สร้างมรรคาหนตางอะ อานิสงส์ของก๋านสร้างบันไดเนี่ย โอ้ มีหลายอย่างเน่อ ศรัทธาเน่อ ต๋ามตี้อาจ๋ารย์เปิ้นได้บอกไว้ก็เหมือนกั๋นนะ สร้างบันไดนี่ก็จึงนับว่าเป๋นอานิสงส์มีอเนกอนันต์เน่อ ก๋านสร้างบันไดขึ้นม่อนพระเจ้าศรีสองเมือง ก็เปรียบเหมือนบันไดสู่พระนิพพานนะโยมเน่อ ถือว่าเป๋นก๋านสร้างเสริมบันได สร้างบารมีหื้อเต็มโดยเร็วนะ และเป๋นก๋านลดละวิบากกรรมต่อเจ้ากรรมนายเวรตวยนะ บันไดนี่ถือว่าเป๋นถาวรวัตถุชั้นเลิศเลยนะ ต่อไปในภายภาคหน้า แต่คนเฮาทุกคนนี่จะต้องเดินทางขึ้นโดยบันไดตลอด เปื้อโอกาสตี้จะไปไหว้ไปสาสักการะปู๋จาเจดีย์ศรีสองเมืองก็ดี ไปสักการะปู๋จากราบไหว้พระเจ้าศรีสองเมือง ซึ่งบ่าเดี่ยวนี้เปิ้นติดคำแล้วเน่อ ศรัทธาเน่อ เป๋นก๋านสะดวกสบาย เป๋นราวบันได มีตี้มือจับตวยนะ ชีวิตของเฮาก็จะสะดวกสบายราบรื่นนะ บ่มีกี่สิบกี่ร้อย มีเต้าหื้อก็ฮอมตานกั๋นไปนะ แม้ว่าเฮาสร้างนะ ร่วมกั๋นสร้าง ได้จากโลกนี้ไปแล้ว โอ้ เวลาเฮาล่วงลับดับขันธ์ไปแล้วก็ อานิสงส์ก็ยังคงอยู่ตราบเท่าทุกเส้นทางตี้เปิ้นขึ้น เปิ้นลงเปิ้นขึ้นเมื่อใด เฮาก็ได้บุญเมื่ออั้นเนาะนะ สร้างไว้เปื้อเป๋นพุทธปู๋จาเนาะ องค์สมเด็จพระสัมมาสัมพุทธเจ้า ตลอดเถิงอายุของพระพุทธศาสนา สร้างบริจาคบันได แล้วก็ราวจับคือฮาวจับขึ้นม่อนพระศรีสองเมืองจ๋ำนวน 49 ขั้นลงเน่อ ขั้นละ 1,000 บาท หรือต๋ามเจตนา ใผสนใจ๋นะ จะร่วมทำบุญก็ไปตี้หมายเลขบัญชีธนาคาร 545 256 7959 เลขงามเน่อ ศรัทธา อันนี้บัญชีธนาคารไทยพาณิชย์ จื้อบัญชีพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอยเน่อ 545 256 7959 อันนี้นะ หรือว่าสงสัยก้ารายละเอียดอย่างใดก็สอบถามไปตี้พระครูอภิวัฒนวิกรม วัดปากทางเจริญ เบอร์โทรศัพท์ 099 836 6322 099 836 6322 อันนี้ก็ได้ตลอดเวลาเน่อ เนาะ เลยเล่าสู่กั๋นศรัทธาได้ฟัง เดี๋ยวก่อนเน่อ ประกาศข่าวสารงานบุญสักหน่อยนะโยมเน่อ ปอจะลืมแล้วนะ ศรัทธาเน่อ ก็วันตี้ 4 มีนา อันนี้ อ๋อ วันตี้ 4 มีนานี่งานสรงน้ำพระธาตุประจ๋ำปี๋ อัฐิธาตุของครูบาสุข บวรสุขบทเน่อ อดีตเจ้าอาวาสวัดป่าซางน้อย แล้วก็วัดป่าซางน้อยเปิ้นจะมีงานเน่อ ตำบลบ้านแป้น อำเภอเมืองนี่นะ วันตี้ 4 มีนานี่นะ ศรัทธาเน่อ เปิ้นจะสรงน้ำพระธาตุ แล้วก็ตานหอสรงน้ำตวยเน่อ แม่ดี สุวรรณล้อม ฝากประกาศมาเน่อ 4 มีนาเน่อ ต๋ามก่อนนี่ เปิ้นมีไปแข่งก๋องปู้นน่ะ ปุโต งานบุญใหญ่โด โอ้ วัดเปิ้นกว้าง ตังนอกวัดก็กว้าง 4 มีนาเน่อ ตี้วัดป่าซางน้อยเน่อ ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูน วันตี้ 14 มีนาก็งานทำบุญฉลองตราตั้งเจ้าอาวาสวัดช้างขะน้อยเหนือเน่อ ตำบลป่าซาง อำเภอป่าซาง แล้วก็ฉลองพระฐานานุกรม ฉลองปริญญาตวย พระใบฎีกาไพฑูรย์ ขันติธโร จากวัดช้างขะน้อยเหนือเน่อ ใผจะไปร่วมมุทิตาจิต ไปร่วมทำบุญกับเปิ้นก็เจิญได้เน่อ จะไปเปิดโฮงตานก็ 14 มีนาปู้นเน่อ 14 มีนานะ วันตี้ 5 ถึง 10 เมษาก็งานออกเมรุพระราชทานเพลิงศพท่านพระครูกิตติญาณพิสิทธิ์ หลวงตุ๊น้าเฮาเน่อ ท่านตุ๊น้าบุญเกิด กิตติญาโณ อดีตเจ้าอาวาสวัดมะกับตองไร่ดง ตำบลน้ำดิบ อำเภอป่าซางนะ 5 ถึง 10 เน่อ ตึงเจ้าสมณศรัทธาและมูลศรัทธาตึงหลาย ตึงในตำบลน้ำดิบนะ ตำบลใหญ่เน่อ ตำบลน้ำดิบนี่ตำบลใหญ่เหลือเปิ้นหมดอะนะ อาจารย์ประสิทธิ์ มณีวรรณ นี่เจ้าภาพใหญ่ แล้วก็วันตี้ 2 3 มีนา ถึง 4 5 มีนา 65 ก็งานประชุมเพลิงศพนั่น ท่านพระครูวินัยธร จิรพล สันตจิตโต อดีตเจ้าอาวาสวัดตาก๋าน อำเภอสันป่าตองเน่อ พระสงฆ์เป็นตี้จำนวน 60 รูปนะ วันตี้ 3 ก็จะลากปราสาทหลังเป็งไปสู่สนามโฮงเฮียนตาก๋าน แล้วก็วันตี้ 6 ก็ประชุมเพลิงนะ ตี้โฮงเฮียนตาก๋านเน่อ งานบุญต่อไป 16 ถึง 21 มีนาก็งานออกเมรุพระราชทานเพลิงศพ ท่านพระครูวรวัฒน์วิบูลย์ ครูบาบุญ กตปุญโญเน่อ อดีตเจ้าอาวาสวัดหนองหอย ตำบลป่าซาง อำเภอป่าซางเน่อ อายุเปิ้นได้ 76 พรรษา 43 เน่อ เปิ้นจะลากปราสาทอาราธนาศพของครูบาตั้งแต่วันตี้ 16 ถึง 21 21 นี่เป๋นวันพระราชทานเน่อ เมื่อค่ำยามคืนก็ไปฟังเตสน์ฟังสวดกั๋นเน่อ ไปปู๋จาโหลไม้เงินโหลไม้คำ ปู๋จาผ้าบังสุกุลนะ ตี้วัดหนองหอย ตำบลป่าซางนะ ต่อไปก็งานหล่อพระเจ้าตันใจ๋เน่อ สมปรารถนาประสิทธิมงคล ณ มณฑลพิธีวัดสันห้าง ตำบลบ้านหลวง อำเภอแม่อายเน่อ วันตี้ 19 20 มีนาเน่อ วันเสาร์วันติ๊ด ตี้วัดสันห้าง ซึ่งก็เปิ้นจะหล่อพระเจ้าตันใจ๋สืบ เปิ้นจะอันตอดผ้าป่าตวยเน่อ สมทบทุนในก๋านสร้างซุ้มประตู๋วัดตวยตี้วัดสันห้าง วันตี้ 19 20 มีนา พิธีบวงสรวงเวลา 9 โมงเน่อ แล้วก็พิธีพุทธาภิเษกนั้นก็ตลอดวันตลอดคืน พระอาจารย์อำนาจ อัคคปัญโญ ตุ๊ปี้จ๋าน้อย พิทาจารย์ ฝากประกาศมาเนาะ อ้าว 18 ถึง 20 กุมภา เข้ากรรม โอ้ สันตุมือแล้วไปละ แล้วก็ทุกวันตี้ 23 นะ ตี้วัดศาลาเน่อ ตำบลน้ำแพร่ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสเน่อ เปิ้นก็จะทำบุญทุกวันตี้ 23 ของเดือนนะ เพราะว่าเป๋นวันคล้ายวันมรณภาพของครูบาเจ้าอินตา กตปุญโญ วัดศาลาเน่อ ซึ่งก็เปิ้นก็จะทำกั๋นทุกวันตี้ 23 มีเจ้าภาพฮับไปเรื่อยๆ อะนะ เปิ้นก็จัดกั๋นไปเรื่อยๆ นะ 16 เมษาก็งานสรงน้ำพระธาตุวัดสันเหมิงปี๋ตี้ 2 เน่อ วัดของท่านพระครูนันทบุญญาเขต อาจารย์บุญเติม แล้วก็ท่านพระอาจารย์เณรลักษณ์ ปัญโญนันท์เน่อ ป้อกำนันวิวัฒน์ ปัญโญยอด ก็วันตี้ 16 เมษา วันตี้ 18 19 20 นี่ อันนี้งานฉลองเน่อ ฉลองปู๊น ดอยนางแก้ว ยกยอดฉัตร สมโภชเจดีย์ ถวายสิ่งปลูกสร้าง เสนาสนะต่างๆ แห่โคตาน แห่ผ้าห่มพระธาตุ ก็จะมีก๋นเข้าติ๊บตวย มีซอตวยนะ ก๋นเข้าติ๊บมีสองภาคอะ ก็ไปรวมกั๋นเน่อ ศรัทธาเน่อ ไปฮับพระฮับเหรียญก็วันตี้ 19 เป๋นต้นไป วันตี้ 18 เปิ้นจะมีก๋านสวดมนต์ตันพุทธาภิเษก วันตี้ 19 ก็ยกยอดฉัตร แล้วก็แจกเหรียญกั๋น วันตี้ 20 นั้นก็จะมีก๋านสมโภชนะ จะมีแห่โคตานเน่อ ศรัทธาเน่อ มีซอฟังวันค่ำ มาฟังซอกั๋นตวยเนาะ แล้วก็เปิ้นก็จะตานหลายอย่างตวย โอ้ ขึ้นได้ก็ขึ้นดีละนะ ขึ้นได้ก็เปิ้นแป๋งตึงวันตึงวันเนาะ ศรัทธาเนาะ วันตี้ 1 นี่ก็เปิ้นจะเริ่มแถม วัดใหม่พัฒนา อำเภอดอยหล่อเน่อ ตำบลยางครามนี่ โดยเมตตาบารมีธรรม พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางครามเน่อ เปิ้นจะมีงานเน่อ วันตี้ 15 เมษาก็จะอบรมสมโภชองค์พระธาตุตวย 17 เมษาก็จะยกยอดฉัตรบรรจุหัวใจ๋พระธาตุตวยเน่อ ก็ไปร่วมทำบุญกิ๋นตานตวยกั๋นนะ 7 มีนานี่เนี่ย 7 มีนา เจิญร่วมทำบุญ โอ้ วันตี้ 7 มีนา 65 นี่ก็ตรงกับวันเดือน 6 เป็งเน่อ หลายวัดเน่อ อันนี้ก็ขอเจิญร่วมทำบุญสรงน้ำพระธาตุประจ๋ำปี๋วัดป่าไผ่บ่อทอง ตำบลแม่โป่ง โดยเมตตาบารมีธรรมในหลวงป้อต้านพระครู ต้านพระครู นี่นะ ศรัทธาเนาะ เปิ้นก็จะมีงานวัดของอาจ๋ารย์สมเพชรก็นะ พระครูพุทธิธรรมรักษ์ นะ หลวงป้อเน่อ หลวงป้อพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลแม่โป่ง แล้วก็เปิ้นจะมีงานวันตี้ 7 มีนาเน่อ ศรัทธาเน่อ ก็เดือน 6 เป็งเนี่ยเนาะ เอา แถมงานนึ่ง ศรัทธาญาติโยมตังหลาย งานนี้ก็งานจากเมืองฝางเน่อ วันตี้ 22 23 มีนาก็เปิ้นจะมีงานทำบุญอายุวัฒนมงคล ในเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง วัดพระบาทอุดม หลวงป้อได้เจริญอายุมา 69 ปี๋นะ งานนี้ก็เปิ้นจะยกยอดฉัตรตวยเน่อ ยกยอดฉัตรพระธาตุเจดีย์ตวย แล้วก็คณะคลื่นสีขาว โดยการนำของท่านพระครูอภิวัฒนวิกรมนะ ก็พระนักจัดรายก๋านก็จะปากั๋นไปกั๋นแน่นหนาเน่อ ศรัทธาเน่อ ศรัทธาตางโซนใต้นี่ก็เปิ้นจะติดต๋ามลามตวยกั๋นไป คลื่นสีขาวนะ จะไปร่วมมุทิตาจิตกับหลวงป้อ แล้วจะไปยกยอดฉัตรเจดีย์ตวย อาตมาภาพก็จะได้ไปนอนสักคืนนี่นะ กับท่านพระครูและพระครูสุเมธตวย ใผจะไปฮับเจ้าภาพเน่อ จะเป๋นเจ้าภาพสังฆทานชุดละ ชุดใหญ่นี่ก็ 2,000 ชุดน้อยนี่ก็ 1,000 ถ้าจะฮับเป๋นภัตตาหารเพลโต๊ะจีนนี่ก็ชุดละ 1,000 บาท จะไปฮับโฮงตานก็ดี โอ้ย วัดพระบาทอุดมนี่มันกว้าง ศรัทธา ดูตางตั้งโฮงตานเน่อ ศรัทธาเน่อ แล้วก็ไปสืบชะตากั๋น ไปมุทิตากั๋นนะ วันตี้ 22 นั่นนี่เปิ้นจะมีทำบุญทักษิณานุปทานอาจารย์พระครูอภิวัฒนวิกรม เปิ้นจะได้ไปแสดงธรรมตวย ฟังนักร้องเสียงดี เสรี รุ่งสว่างนะ เจ้าของผลงานเพลงเรียกพี่ได้ไหม เปิ้นก็จะมาร่วมตวยนะ อ้าว ศรัทธา ต่อไปตุ๊ลุงจะตักตางไลน์สักนิดหน่อยกั๋นเน่อ ตี้เปิ้นตักมา สุทิศ สอนใจ สุทิศ สอนใจ ฟังอยู่เน่อ ไอ้น่ะ เอา เจ้าอธิการวิชา สุจิณโณเน่อ ตุ๊ปี้ชานี่เปิ้นเป๋นเจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาล บ้านแซม อันเป๋นลูกศิษย์ก้นกุฏิของครูบาจร จันทรังสี เอิ้นไปตางป้อครูสุทัศน์ตวยเน่อ กันทวังค์ ป้อครูสุทัศน์นี่เปิ้นเป๋นป้อครูเก่า แล้วก็มาเป๋นจ๋ารย์แหมเนาะ อาจารย์นิพนธ์ คนโคราช จากพระธาตุดอยสุเทพเนาะ พระธาตุดอยสะเก็ด ไหว้สาเน่อนะ เปิ้นว่าฟังอยู่ครับ แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อ จากหนองห่านน้ำบ่อหลวง แม่คำแดง คลองมี จากเมืองฝางเน่อ แม่บัวลม มาปินตา จากหนองสมณะเน่อ ไหว้สาฟังอยู่เจ้า แม่แสงเอ้ย ชุติวงศ์ อันนี้เปิ้นอยู่แม่ย่อยสันทรายนะ แม่หลวงสายฝน จันทร์กุณะ จากหนองผาขาว นี่ แล้วก็มีป้อบุญธรรม ชัยกาด จากหมู่เปิ้ง ฟังอยู่เน่อตุ๊ลุง นี่นะ วันนี้เปิ้นจะไปเป๋นจ๋ารย์ปู๊น ตี้อันเจ็ดลินนะ แม่หลวงสุนี แม่สุนี กองบุญตวยเน่อ ฟังอยู่เจ้า บ่หลับเตยนะ แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน ศรีบัวบาน ฟังอยู่เจ้า ป้อหลวงมงคล มูลชีพนะ เปิ้นก็ฟังอยู่เน่อ จากหนองเงิกนะ แม่หลวงสุมา ลังกาพิน จากป่าห่า ตำบลเมืองจี๋อะเนาะ กราบไหว้สาตุ๊ลุง ฟังอยู่เจ้า แม่แดงอัมพร แม่แดงอัมพรนี่อยู่แตนดอกไม้เน่อ จอมตองนะ แล้วก็อันนี้มีปึ๊บ แล้วก็โพสต์มา บารมี วังใจชิดนะ ขอบคุณเน่อ โยมชื่นใจ ไพวัน โดยจากปางน้ำทุเน่อ สาธุ สาธุเจ้า แม่จัน เรือนใส จากเวียงต้ากาน แน่ ยายปั๋น ยายปั๋น ฟังอยู่เน่อ หื้อกำลังใจ๋เน่อเจ้า แม่แดง ดอกตะล่อมตวยนะ อ้ายบรรจง กันทวงศ์ ปี้อ้ายไตโฮเฮา ตั๋วแทนน้ำดิบเหนือ แม่อุ๊ยน้องตวยเน่อ เจริญปอน แล้วก็แม่น้องตวย โยมสุมาลี ใจตาตวยนะ แล้วก็มีลุงนัท รถเดือน ชัยปินตานะ จากเหล่าป่าฝาง แม่ไข่แก้ว ยายไข่แก้วนี่เปิ้นอยู่นี่นะ บ้านเส้ง บ้านเส้ง ตำบลบ้านแป้นนะ ไหว้สาตุ๊ลุงเจ้า ฟังอยู่เจ้า สาธุ สาธุ ตุ๊ปี้หนุ่ม ทีมงานฝายหินตวยเน่อ ไหว้สานะครับเน่อ ตุ๊ปี้หนุ่ม แล้วก็มีมาแถม ก็มีแม่พัน ทาวันนะ แม่พันนี่ก็อยู่ป่าไม้แดงนะ พูกก็จะไปตวยตุ๊ลุงก้า ตุ๊ลุงมานิดอะ แม่ทองคำ พรหมมินทร์ ตวยเน่อ ฟังอยู่ สุรชัยนะ ฟังอยู่เน่อครับเน่อ สุรชัยนี่อยู่เมืองจีอะเนาะ เมืองจีเอาย้ายบ้านเปิ้นนะ ตุ๊ลุงอะ แม่จงดี เชื้อกันทา ฝางนะ แล้วก็มีน่านฟ้าเรดิโอ ลูกนิรันดร์ ปันดอนตองตวยเนาะ แล้วก็คุณแม่กันดา ศรีเนตร ตวยเน่อ ขอบคุณเน่อ มีเพิ่มเติมแถมก็มีแม่ชีจินพานี อู่ทองตวย โยมมาลัย ก้อนคำ ปวดหัวแกงผักขี้เหล็กเปิ้นลำเน่อนี่นะ เปิ้นขายแกงผักขี้เหล็ก โยมมาลัย มาลัยเน่อ มาลัย ก้อนคำนะ ก็บ้านเปิ้นอยู่ตางแม่น้อยบุญยวงเขาเนี่ยนะ ตางสันกำแปงกั๋นเนาะ เปิ้นเอาผักขี้เหล็กมาตานเนาะ โอ้ หลวงพี่โหน่งเน่อ อภิญญา ไหว้สานะครับเน่อ ป้อหลวงศรีวัง บังคมเนตร จากทุ่งปูแดงตวยนะ อันนี้ก็เป๋นรายจื่อรายนามตี้เปิ้นได้ส่งมาเนาะ ศรัทธา ขอบคุณเน่อ ตี้เปิ้นทักมาตางไลน์เนาะ ได้ฟังตุ๊ลุงอยู่ ก็มีหลายท่าน ตี้ว่าเปิ้นโทรบ่ตันก็ขอตักตางไลน์กำอี้นะ ก็ตักป้อบุญธรรมเนี่ย โอ้ มาตึงตันเปิ้นนะ ตุ๊ลุง อ๋อ ตุ๊ลุงตักตางไลน์กำ ก็ตักไปแล้วเนี่ย ป้อบุญธรรม ชัยกาด ทุกวันพระวันศีลน่ะ การฟัง 96 นะ คืนของ 96 นี่ก็อาจารย์ท่านพระมหาวิษณุ จารุธัมโม เปิ้นก็จะมีไหว้พระรับศีลด้วยเนาะ วานนี้ก็เป๋นวันเกิด วันคล้ายวัน Happy Birthday ของอาจารย์ท่านพระมหาวิษณุ จารุธัมโม 23 อะเนาะ 23 ผ่านไปแล้ว ก็อำนวยอวยโจคแล้วนะ ขอหื้อท่านมหาได้มีสุขภาพสมบูรณ์แข็งแรงเนาะ อยู่เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหา แล้วก็ศรัทธาญาติโยม ท่านมหานี่เปิ้นสำนึกในบุญคุณของตั้งแต่อาจารย์มหาเขื่อนคำ อาจารย์เขื่อนคำ อัตตสันโต มาแล้วนะ จากวัดพระบาทตากผ้า เปิ้นไปฮับมาตั้งแต่เป๋นเณร อยู่ตวยเปิ้น 3 ปี๋อะเนาะ ผ่านกั๋นผ่านท่านอาจารย์เขื่อนมาเนี่ย โทษสุดยอดละนะ เปิ้นจะเป๋นคนตี้ว่า เปิ้นคนเข้มแข็งหน่อยนะ ศรัทธาเนาะ ตุ๊ลุงก็เกยผ่านเปิ้นมา อาจารย์เขื่อนคำ วัดพระบาทตากผ้าเนาะ สุวรรณวิหารตวย เอาละเนาะ ตอนนี้ตุ๊ลุงหมดเฝ้าแล้ว ตุ๊ลุงจะเปลี่ยนบรรยากาศก่อนเน่อ ศรัทธา ใผจะโทรมาก็โทรมาตี้เบอร์ 089 955 6506 หมดเฝ้าแล้ว ศรัทธา แถมพูกเจ๊าตุ๊ลุงก็จะเซาะธรรมมาเตศน์แถม วันนี้ก็จะทำก๋านบ้าน ทำก๋านบ้านก๋านจอง ทำก๋านบ้านหยัง ตุ๊ลุงก็เซาะหาธรรมข้อคิดหยังต่างๆ นะ วันพูกนี้ก็จะเตศน์ธรรม แล้วก็จะเอานิทานมาเล่าเนาะ นิทานมาเล่าหื้อศรัทธาได้ฟังกั๋น นิทานของอาจารย์ชัย ทองขัน เจริญปอน สายแรก ครับ ไหว้สาครับตุ๊ลุง โอ้ เจริญปอน ป้อน้อยบุญปัน มาสายแรกเลยเน่อ โอ้ อันบ่ตันเปิ้นล่ะ เป๋นหยังก่อ ฟังตุ๊ลุงตั้งแต่เข้าก่อนตุ๊ลุงบ่ออกแล้ววันนี้ อันออกนะก่ะ วันนี้วันพัด พูกก็มาอยู่ ครับผม ครับผม กราบไหว้สาตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงตลอดเน่อ โอ้ ขอบคุณนักๆ เน่อ ป้อน้อยเน่อ สาธุ สาธุ กราบไหว้สาครับ ป้อน้อยมาสายแรกเลยเน่อวันนี้นะ ป้อน้อยบุญปัน เจริญปอน ไหว้สาเจ้า โยมแม่ฟังอยู่เน่อท่านนั้นเน่อ อ๋อ แม่จันทร์ศรีเนาะ เจ้า แม่จันทร์ศรี สุขา เจ้า ก็ประกาศจื้อไปแล้วเน่อ เจ้า เจ้า ประกาศจื้อไปแล้วเน่อ แม่ก็ฮอมแล้วเนาะ แจ่งหัวริน แจ่งหัวรินฝาง อันใผจะฮอมฝากกิ๋นฝากตานอย่างใดก็ปรึกษาคุณแม่จงดี เชื้อกันทาเน่อ จะฝากฮอมตางดอยนางแก้ว ตางบันไดสวรรค์ก็ดี จะฝากฮอมสิ่งใดสิ่งหนึ่งก็ดี ฝากไปตางธรรมยาตราของอาจารย์ท่านพระมหาสมชาติก็ดี ก็เชิญได้ เจริญปอน ไหว้สาครับลุง โอ้ ป้อหนานน่ะ ครับ ป้อหนานปัน ป้อหนานปัน ครับ โอ้ ป้อหนานปัน แล้วป้อหนานจะ บริจาค ดอนชัย ได้สัก 200 เปิ้นมีบัญชีของเปิ้นเด้อ มันอยู่ในมือถือนี่ นี่มันได้จดไว้เนาะ นี่จะหื้อตู้ส่ง มันผูก มันผูกว่าอันเอาบัญชีมาอ่านเนาะ เฮาก็ฝากไปตามบัญชี มันบัญชีของตุ๊ลุงดอยเนาะ จะหื้อตุ๊ลุงส่ง ตังค์หื้อตุ๊ ผูกก็บอก ครับ สาธุ ป้อหนานปัน ป้อหนานปัน อินมาศ อินมาศ อันนี้เปิ้นเป๋นป้อจ๋ารย์วัดนะ ท่าดอนชัย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ จ่างซอมาเจ้า เอาหื้อหน่อยเดียว แม่สายพิณ ตุ๊ลุงเปิ้นบอกเลขบัญชีเนาะ ขอฮอมทำบุญด้วยจักหน่อยนะเจ้าเนาะ แต่ ผูกถ่าจดเด้อ เดี๋ยวตุ๊ลุง มันอยู่ในมือถือ เจ้า เดี๋ยวฟังซอหื้อหน่อยเจ้าเนาะ จ้า เจริญปอน โปรดฟังนะ ผู้จุมปี้น้อง ข้าจะไขทำนอง เป๋นกลอนซอใหญ่ ข้าจะลำดับไป หื้อมันใสเปล่งปอย กำซอกำจ๊อย เป๋นของปื้นบ้านล้านนา สืบต่อกั๋นมา เมื่อเดิมอ่อนเก๊าเหง้า ปี้น้องเป๋นเจ้า สืบกั๋นไว้เน่อนาย อย่าป่อยหื้อสูญหายเน่อสายตี้ไว้ ตั๋วข้าหมอนไทย ขอกราบไหว้วิงวอน แต่งเป๋นกำกลอนมาสอนญิงจายหนุ่มน้อย กำซอกำจ๊อย เป๋นของเก่าเกือโบราณ เก็บมาสอนหลานว่านุนบุญลา บ่าใจ๋ข้าแกล้งว่า เกยหันมาหลายราย ลุงมาอีกกั๋นเนาะ โอ้ ยินดีแม่สายพิณ ได้แต่กองไหมเจ้า ได้ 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 เป็นหยังฮะ ก็ขายดีวันซื้อเจ้าเจ้า สาธุ สาธุ ถ้าตันก็ผูกมาแถมเนาะ มาแถม เจริญปอน ไหว้สาเจ้า อ๋อ แม่จันสีอ่ะ วันนี้จะติ้มกอกนั่นจะแกงหัวลินน่ะ แม่จันสี บ่ากอกเนาะ เปิ้นอยู่ตรงหู แม่จันสีแกงหัวลินน่ะ โอ้โห มันถามเปิ้นเนาะ เป็นหยังเนาะ อัน เดี๋ยวแม่พักผ่อนนะ ลูกพักผ่อน 7 วันว่ะ นอนกันคืนติดโควิด อ่ะ ก็เก็บเนื้อเก็บตั๋วกั๋นเนาะ แล้วแม่แยกเฮือนเฮาไม่ได้อยู่ด้วยละอ่อนไง แล้วป้อแม่ก็อยู่จั้นปืนเนาะ ก็ถูกหันบ้านแม่เนาะ บ้านแม่ตาก่ะ แล้วแม่ก็อยู่จั้นบุญแก นี่เขาแยกแคมกินจั้นมื้อแล้วนะ มันจะฮู้หรอ แล้วไปโรงเรียนเดือนละแล้วนี่เท่านี้ แต่เปิ้นถูกอยู่บ้านเนี่ย มันเป็นหยังหรอก อัน กันตูนบอกว่า อ้าว พอย่าบอกก็เหรอ โควิดกั๋นน่ะ ตูนก็เยียะตั๋วอย่างตี้ย่าบอกกั๋นนี่ โควิดไม่ได้หายอีกอะ อีแม่บอก เกยบอกกูไปเลยจ้ะ คือกำลังใจ๋ พอย่าบอกก็เหรอ เอาไว้หาถึงบ้านต๋ายมันถึงต๋ายอะ ว่า โอ้ รุ่นละอ่อนก็เลยขึ้น ม.1 ไง เดี๋ยวป.1ก็ว่าลายเอา สมัครกินจะค่ำ ดีใจ๋ด้วยอะ ยินดีแม่จันสีเน่อ เปิ้นเนี่ยเขากินหยังเปิ้นก็มาปันอีกอะ ตำโตโหเนี่ย ไว้ฝากไว้โตโหก่ะ แม่ก็อู้นักไว้ได้ เป๋นหยัง เป๋นหยังเนาะ อู้ มันเตี้ยวบ่อยไง พ่อแม่ยายมันอยู่บ้านปอกำนันนี่เนอะ ปอกำนันทองคำ ยายกองอะ เจ้า พวกหันกับบ้านมันอยู่ใก้ขนุนเนาะ อ้าว ที่ขนุนแท้ไง สาธุ สาธุ ขอบคุณแม่จันสีเน่อ เดี๋ยวแม่จะบอก อาจารย์ก่อน จะฮอม 500 อะ โอ้ อันบุกกันเนอะ บุก แต่บอกเบอร์โทร เดี๋ยวจะบอกคือ เดี๋ยวยายจะหาที่ไหนได้ โทรกับอัน โอนเข้าบัญชีเตียนในกระเป๋านะก้า แม่น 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 อันนั้นกะ อันนั้นกะ อีกสองมื้อเลยนะ เขาไม่เคยโอนไปแล้วไง แม่นอะ เอาอันนั้นน่ะ อันนั้นน่ะ เบอร์นั้นน่ะเด้อ บอกละเอียด หาฮอม 500 แล้ว ตึงร้านตึงเน้นหมดอะ หมดอะ ครอบครัวพี่ชาย ครอบครัวใหญ่ให้แม่เขานี่เนาะ ก็คันถ้าว่าโอนแล้วก็ อัน บอกแม่กำจะได้ประกาศกั๋นเนาะ เจ้า เจ้า สินเดินนะ สินเดินกัน อ๋อ อ๋อ เป็นไกลอยู่ คุณยายเก่าเลย สาธุ สาธุ แม่จันทร์ศรี บ้านกอก ขอบคุณหลายๆ เด้อ เจริญปอน อาจารย์เจ้าตุ๊ลุง แม่พิมพ์ แม่พิมพ์เนาะ เจ้า ฟังอาเจ้า แล้วก็ลวด อัน ฟังนี่เตยตุ๊ลุง ไหว้พระเตยตุ๊ลุง โอ้ ดีแล้ว ฟังเพลงโตย ตุ๊ลุงลืมส่งอันน่ะ การ์ตูนน่ะ เจ้า เป็นหยัง เป็นหยัง สาธุ สาธุ ไหว้สาเจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แม่บุญปันน่ะ เจ้า โอ้ แม่บุญปัน สบเตี้ย มาแล้ว เจ้า ฟังเจ้าแล้วเนาะแม่เนาะ เจ้า ฟังแต่เจ้าแล้วเจ้า สบเตี้ย เดี๋ยวจะหอมเจ้าตัวนี้ ฮะ จะหอมมันบันไดตัว เออ ได้กะ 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 ไปเป็นหยัง ก็เดี๋ยวตอนสุดท้าย หรือว่ามันพุกก่อนเนาะ มันอยู่ในมือถือนะ ของตุ๊ลุงดอยนะ หรือว่าบัญชีศรีสองเมืองนี่ก็ได้กะเนี่ย บัญชี ประธานพุกก็ได้เนาะ เออ อ้ำพุก อ้ำพุกก็ได้เนาะ อ้ำพุกดีกว่า จ้ะ อ้ำพุก ตุ๊ลุงจะเอาของตุ๊ลุงดอยนั่นน่ะ เพราะว่าพระครูเปิ้นเขียนมาหั่นเนาะ มันอยู่ในมือถือนี่มันคุ้นได้แล้ว เดี๋ยวมัน เปิ้นนั้นโทรมาตอนหนึ่ง มันคุ้นได้ละ จ้ะ ขอบคุณแม่บุญปันเด้อ เจ้า เจ้า สาธุ สาธุ แม่บุญปันอยู่นี่ สบเตี้ย สบเตี้ยนะ สบเตี้ยนี่ก็หลายจอมต้อง โอ้ เข้ามาใหม่เด้อ สามเณรเอาลักษณ์ อ้าว เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้าตุ๊ลุง เออ แม่อยู่ไหน อันป่าบงเวียงเจ้า แม่สุมาลี ฟองแก้วเจ้า สุมาลี เออ เจ้า แม่สุมาลี ฟองแก้ว ป่าบงเวียงเจ้า ฟองแก้ว ฟังจากวัดพระบาทอุดมเจ้า เออ ป่าบงเวียงเนาะ เจ้า อ๋อ ถ้าตุ๊ลุงมาจะได้ไปกราบที่วัดพระบาทอุดมเนาะ เออ ไปวันที่ 22 กะ ไป 22 23 เจ้า จะได้ไปไหว้ไปกราบท่านนะเจ้า ไปนอนคืนหนึ่ง ขอครูบามีสุขภาพแข็งแรงนะเจ้า โอ้ ขอบคุณเนอะ บุญฮักษาเนอะ เจ้า ไหว้สาเจ้า สุมาลี กองแก้ว ป่าบุ้งเวง บ้านของอันแม่พันธุ์เขาเด้อ นั่นน่ะเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงนันชัยวัฒน์ อุ้ยอินเนาะ จำเชียงใดเนาะตุ๊ลุงเนาะ อุ้ยอิน แม่สาบ สะเมิง เอ้ย มันบ่ฮู้กำลืมไม่กับตุ๊ลุงได้เนาะ เป็นกำลังใจตุ๊ลุงเด้อ โอ้ ลือกับย่องก็ไก่กันนะเนาะ พี่น้องกัน เจ้า ตัวแทนแม่สาบสะเมิง อุ้ยอิน ขอบคุณอุ้ยอินนักๆ เด้อ ผู้ก็ฟังแถม ผู้ก็มาอยู่ เจริญปอน ค่ะ ไหว้สาเจ้าตุ๊ลุง โยมแม่บัวคำก็เจ้า เมืองหนองล่องเจ้า อ๋อ แม่บัวคำ เจ้า ฟังเด้อ สติดีเด้อ ฟังมาตั้งแต่เจ้าแล้วเด้อ โอ้ ดีกะ ดีกะ ตาจ้างเวียงหนองล่อง เป็นกำลังใจตุ๊ลุงเด้อ กราบไหว้สาเจ้า ขอบคุณเด้อแม่เด้อ สาธุ สาธุ แม่บัวคำ แม่บัวคำ บ้านนั้น บ้านนั้นเนี่ยกะ บ้านแม่เพ็ญเขาเนี่ยกะ ขจรพอใจเขา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ เสียงป้อยดีนี่ แม่สีทอนกันเนี่ยเนาะ เออ แม่สีทอน หนองบัว ชัยปราการ ตื่นวันที่ 3 แล้วเนี่ย โอ้ ตื่นเจ้าได้ เออ หนองบัว เป็นประจำทุกวัน โอ้ ฟังทุกสดทุกองค์เลยตุ๊ลุง เออ วันนี้นี่ไปวัดอยู่ก้า วันนี้วันศีลนี่เนาะ วันนี้วันศีลเจ้า ดีละ ดีละ ชัดเจนดีนะตุ๊ลุง ขอบคุณเนอะแม่เนอะ สาธุ สาธุ กราบไหว้สาเจ้า แม่สีทอน หนองบัว ชัยปราการ เอ้า แถมสาย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุงเจ้า นี่แม่พันธุ์เนาะ เจ้า ฟังอยู่เจ้า แม่พันธุ์ ตุ๊ลุง ไหว้พระติตุ๊ลุงเลยเจ้า อ๋อ แม่พันธุ์ป่าบง เจ้า ป่าบง ชัยปราการ ป่าบง ป่าบง เวง เวง ก็สุมาเด้อ ป่าบง เวียงฝางเจ้า เวียงฝาง เวียงฝาง โอ้ ยินดีหลายๆ เด้อ ได้ฟังกันนะ ฟังกันหลายอยู่เนาะ เจ้า ฟังตุ๊ลุงอยู่ ฟังกู้ต๋นกู้องค์นะเจ้า ฟังกู้เจ๊าอะ เดี๋ยวได้โทรหาตุ๊ลุงบ่ได้เจ้า โอ้ แต่ก็ฟังกั๋นอยู่อะเนาะ เจ้า เดี๋ยวก็ฟังเจ้าตุ๊ลุง สาธุเจ้า ก็เดี๋ยวก็ฟังท่านพระครูต่อจากตุ๊ลุงนี่แถมเนาะ ท่านพระครูอภิวัฒนวิกรม อ้าว ยายพรมาแล้ว ยายพร ฮะ มันติดสายอื่นก่ะ มันติดสายอื่นก่ะ เปิ้นก็อั้นกั๋นเนาะ เปิ้นว่ามันติดสายอื่น สายมันซ้อนกั๋น ยายพรเอ้ย แต่ว่าก็หลวงพ่อมานี่ ดอนวัวแดง บอกเจ้าน้อยๆ ว่าจบ แม่น้อยเปิ้นจะไปวันตี้ 25 พุ้นก่ะ แม่น้อยเปิ้นจะไปมอบปัจจัย เปิ้นฮับแป๋งบันได ยายก็โทรไปถาม แต่ว่า แต่ก็เนาะ บ่ได้ประกาศ อันมีคนขับรถ เปิ้นจะไปวันตี้ 25 พุ้น พุ้นก่ะ พุ้น เปิ้นจะไปวัน ตี้ 16 คนขับรถ ก็ แต่ว่า ถามกั๋นดีๆ ก่ะ เปิ้นสัญญากับตุ๊ลุงว่าเปิ้นจะไปปะวันตี้ 25 พุ้น เปิ้นเอาสตางค์ไปมอบหื้อต้านพระครู เปิ้นฮับขั้นใดขั้นนึ่ง ฮับ 10,000 ฮับ 10,000 สิว่า บอกคือไปวันตี้ 26 สาธุ สาธุเน่อ แม่พร อันใดอันเก่านั่นเนาะ เดี๋ยวก็ 26 26 นั่นเนาะ เจริญปอน ครับ ไหว้สา นมัสการครับ โอ้ ปี้น้องห้วยปิงอะ ครับผม ปอหยัง ปอหยังเนี่ย ปอหยัง ผมก็จะฮ่อมบันไดสัก 200 ครับ โอ้ ได้ก่ะ ได้ก่ะ พูกถ้าจดเน่อ พูกเอาบัญชีตุ๊ลุงดอยมาเนาะ ปี้น้องห้วยปิง ปี้น้องปกาเกอะญอ ห้วยปิง ปี้น้องปกาเกอะญอ บ้านห้วยปิงครับ ห้วยปิงเนาะ ตุ้งหัวจ๊างเนาะ ครับ ฟังประจ๋ำเลยครับ ตุ้งหัวจ๊าง ขอบคุณครับผม เจริญปอนเน่อ พูกก็ถ้า ใผจะฮ่อมจะสังอย่างใดก็ตุ๊ลุงก็จะจดนะ จะจดอันเบอร์ เลขบัญชีของครูบาดอยเนาะ ไหว้สาครับ สามเณรเอาลักษณ์มาแล้ว ครับผม กราบไหว้สาครับ ครับ ครับ ขอบคุณครับ อันนี้ขอ 20 เนาะ ของตั๋ว 30 เอาของงัวมา 20 เอาของหมามา 20 เอาของวอกมา 20 รวมเป๋น 90 ดู ของตั๋วแล้วบ่ปอแน่ เอาเปิ้นมา 20 เขาเอาแล้ว มันก็น่าคิดเนาะครับเนาะ สัตว์ตังหลายก็มันมีอายุ สัตว์ตังหลายก็ได้อายุแค่ 10 ปี๋ งัวก็ได้ 10 ปี๋ ครับ ก็ได้ 10 ปี๋ วอกก็ได้ 10 ปี๋ นอกนั้นคนเอาไปหมด คนมันตัณหา ดีก็บ่บวกเอาของนกของไก่ไปแถมเนาะ ครับ เป๋นก๋ำลังใจ๋เสมอนะครับผม โอ้ ขอบคุณหลายๆ ครับ สาธุ สาธุ โอ้ ครับ นี่สามเณรเอาลักษณ์เน่อ ปัญโญนันท์นะ เปิ้นก็มาสรุปธรรมหื้อฟังโตย ก็ตึมละเปิ้น เปิ้นมาสรุปธรรม ดีใจ๋นะ อ้าว ตางดอยสะเก็ดว่าจะใด เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่ไข่แก้วอะ เจ้า ปี้น้องตางบวกก็หามาแล้ว แม่ไข่แก้ว วงคำ แค่ฮ่อมแค่บันไดอะ มันฮ่อมตี้ไหนเจ้า ฮ่อมตี้นี่อะก่ะ พูกก็จะบอกเบอร์หื้อนะ มันจะมาฮ่อมตุ๊ลุงนะ ถ้าฮ่อมตุ๊ลุงก็จดจื่อแล้วอ่านไปอะก่ะ บวกก็หา เจ้า มันอย่างนี้นะ อันจะโอนไปทางใดนะ อันก็บอกหื้อยามเจ้าลอ หมายความว่า ถ้าว่านี่ก็ตุ๊ลุงจะบอกเบอร์โทร เบอร์เลขทะเบียน เลขอันบัญชี บัญชีธนาคารนะ ไทยพาณิชย์ ของตุ๊ลุงดอย ได้เนาะ อันจะโอนเข้าบัญชีตุ๊ลุง โอ้ อยาก มันอยากตุ๊ลุง หื้อมันดีก็มันอยาก เดี๋ยวพูกก่อน เกียมปากกาไว้เนี่ย พูกจะบอกอยู่นะ หมายความว่าพูกนี่โทรปุ๊บนะ นี่ปุ๊บไปหาตุ๊ลุงดอยเลย บัญชีของอันแม่นเก่าๆ นะคะ แม่นน่ะ แม่นน่ะ อันนั้นน่ะนะ มันเป๋นของตุ๊ลุงดอยแถมกำนึ่งอะนะ แล้วก็เวียงป่าเป้านี่ก็ได้อยู่ก้าเนาะ อันเดียวกั๋นนะก้า แต่ว่ามันคนละอันนะ แต่ก็คือเป้าหมายอันเดียวกั๋นนะ แต่ว่าพรุ่งนี้ตุ๊ลุงก็จะบอก เจ้า จะบอกเบอร์โทรนะ บอกกันนะ เจ้า เนาะ โอ้ ขอบคุณแม่ไข่แก้วหลายๆ เนอะ เจ้า เป็นกำลังใจให้ตุ๊ลุง โอ้ ขอบคุณเนอะ ฟังตุ๊ลุงองค์เจ้า ตอนนั้นเปิ้นก็ฟังกันหลายเนอะ แม่พาเขา แม่ใหญ่เขา โอ้ หลายกะ แม่คาวีเขานะ พดไปตามแม่หลวงกิ๋วเขาบุญ เจริญปอน กราบนมัสการไหว้สาครูบายองที่เคารพอย่างสูง โอ้ หลวงพ่อมานิดมาแล้ว ถ้าอู้โดยสังเกตนี่นะ เป็นตัวแทนของบ้านปะป่องหมู่ 2 เนอะ แต่บ้านปะแม่แดงหมู่ 2 ปะแม่แดงหลวง ครับ เปิดฟังตุ๊ลุงเขา ฟังท่านพระครูเขาเนาะ อีแม่บ่จ้างโทรนะ อีแม่โทรได้ อีแม่อู้บ่จ้างว่ะ อันนี้เสียงจากแม่อัน จันทร์สอนเนอะ พรหมพิจารณ์ แต่ว่าเปิ้นขึ้นมากราบมาไหว้มาสาถึงพระเจ้าพระธรรม เปิ้นลวดฮอมผมนี่สองซองแล้ว ผู้เกี่ยวไปมอบหื้อท่านชัยวัฒน์เนอะ ตุ๊ลุงชัยวัฒน์จะมา ครับ ที่วัดแม่ฮ่องไคร้เนาะ พุกไปปะกันแน่นอน พุกไปตวยพระครู แม่นแล้ว แม่นแล้ว พระครู แม่นแล้ว อภิวัฒน์ ปะถึงท่านพระครู ถ้าครัวอย่างที่บ้านปะแม่แดงหมู่ 9 หมู่ 2 จะไปฮอม อันหื้อตุ๊ลุงยองกับท่านพระครูเขาบอกเอาไปเตื้อนักเตื้อ เพราะว่าเฮามา อันตุ๊ลุงเปิ้นจะมารถของท่านพระอาจารย์พระครูอภิวัฒน์เนาะ โอ้ ก็ไปตวยเปิ้นกับผมมีรถด้วย นะ ก็มันเป็นรถเก๋ง มันรถน้อย ถ้าครัวมันนักอัดๆ แล้วไป เฮาตั้งใจไปตานหลังวันที่ 5 มีนาคม อ๋อ ครับ ดูตุ๊ลุงยองจะได้แหมกินคนเดียว ได้นึ่งข้าวนึ่งแกงคนเดียวเนาะ วันพุกนี่จะได้อันของฝากที่ขมๆ เนอะ มันได้ดอกหอมนะ วันพุกนี่นะ ฟักดินใหม่อะ ไม่ใช่ ผักแซ่ว ไม่ใช่ผักเซี่ยวนะ ผักเซี่ยว ผักเซี่ยว ผักแซ่ว โอ้ แกงฮ้อนๆ แล้วก็เดี๋ยวของอันไปนิมนต์หลวงพ่อฉันเลย วันพุกวันฮือนี่นะ กินฮ้อนๆ บ่ซัวจ๊อดเลยเนอะ โธ่ มันนึ่งขมโลเพี้ยมันอะ แล้วลำเตย แล้วก็การที่อายุอานามอย่างเน้นลักษณ์ ว่าสรุปตะกี้นี่ เฮาดูลักษณะของคนเนาะ 10 ปีได้อาบน้ำนุ่งหนาวได้นะเนาะ ตุ๊ลุงเนาะ ครับ ถ้ามัน 20 ปีมันได้แอวม่วน เป็นบ่าวเป็นสาวเนี่ย 30 ปีมันได้แต่งงานแล้ว โอ้ย อยู่กับพี่น้องแน่นี่ ไปไหนเลยอ่ะ 40 ปีนั้นเป็นอายุของควายของงัวเนี่ย อาการมันฟ้าผ่า แต่ โอ้ ได้สตางค์มานักเข้านักเข้า จีบละอ่อนละ นี่เนาะ 50 ปีนี่สาวน้อยด่ามาเจ็บใจเนาะ ถ้า 66 70 เข้าไปนี่ครับ ดูลักษณะการย่างการอยู่บ้านน่ะ มาเถอะ เพิ่นว่าหมาเฒ่าเขาแบบหมาเฒ่าเฝ้าบ้านเนาะ โอ้ มันต้องได้ไปไหน เฒ่าอีแม่มันได้ไปไหน พ่อมันได้ไปไหน อุ้ยมันได้ไปไหนนะ อยู่กับบ้านกับช่องเนี่ย บ่ทู่ต่างไปเจ็บหัวเข่า นี่อายุหมาเนาะ ถ้ากำนี่มัน 80 90 พอก็ลักษณะการย่าง มันเหมือนอายุของลิงอะตุ๊ลุง สมาร์ทเด้อ ประเด็นนี้ผมก็ตึงย่างอย่างลิงเนี่ยนะ เขาตกงัก นี่งักนี่เอาหัวเอาคิงคองมาเด้อ อันนี้สั้นๆ เนอะ ครับ แล้วก็ขอบพระคุณที่เตธรรมอธิสาสมบูรณ์ คือปอนัดปัน ปอนัดโส ปอนัดปันเนี่ยอายุ 73 ปอนัดโสนี่ 77 พี่น้อยอาจได้ 58 น้องบุญรัตน์นี่ก็ 58 เหลือตนเดียวที่เป็นตุ๊เจ้าอู้กับตุ๊ลุงยองเนี่ย ตุ๊ลุงมันนี่เนี่ย บุญนะ 74 โอ้ บุญนะ เหมือนเด้อ อู้เป็นคู่ตุ๊ลุงยองเนี่ย ขอบคุณไหว้สา พรุ่งนี้เจอกัน ที่วัดแมวไคร้ของท่านพระครูชลทานพิทักษ์ พร้อมกันสองสามรูป ถึงท่านพระครูเอาเนาะ สาธุ ไหว้สาด้วยความเคารพครับผม แต่กะ อันลืมประกาศเปิ้นไปโด้ม ผู้ก็ประกาศย้ำนำกำหนึ่ง งานบุญเสียศพของป้าน้อย ป้าอุ้ยน้อยนวล ติปปะละเนาะ พุก วันที่ 26 เปิ้นจะเขินศพเน้อ เจริญปอน เจริญ เจ้า ไหว้สาเจ้า แม่หลวงปันนะ แม่นนะเจ้า เสียงดังฟังชัด แม่หลวงปัน เจ้า โอ้ ฟังหันม่วนดี ปัญญา ให้บ่ได้ประกาศนะ ฟังกู้เตื้อเจ้าท่าน ถ้าประกาศนี่บ่ได้ฟังเด้อ เดี๋ยวนี้ได้ประกาศเนาะ วันนี้แบบปอนพูกก่อนจะไปฮอดเจ้า โอ้ แต่ก็กาดฮอดเนาะ กาดนัด ไปฮอดเจ้า เอาวิทยุไปตรวจเปิดหาท่านที่หน่อยก็ได้ มันบ่ได้ยิน ฮอดนี่น่าจะฮับได้อยู่นะ มาเด้อเจ้า ลองมาหลาย ก็ตึงแบบนี้ ถ้าแต่ไกลไปหน่อย เจ้า ให้กำลังใจด้วยนะเจ้า ขอบคุณแม่หลวงเนอะ เจ้า สาธุ สาธุ แม่หลวงปันปัญญาตาโจกเนอะ อันนี้นะ อยู่ตาโจก เจริญปอน เวลาหลายอยู่เนอะ เจริญ โอ้ เข้ามาใหม่เนอะ เข้ามาใหม่ ลุงจะเย็นอย่างมันนะ มันดักไปคนเดียวมันน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้อยู่ตรงไหน สวรักษ์ ชัยปราการเจ้า โอ้ แม่สวรักษ์ โอ้ เต็งก่อน แม่สีทอนก่อน โพสต์มาเดียว ดียังติดแล้วก็ดีอะ ฟังตุ๊ลุงตลอดนะเจ้าตุ๊ลุง โอ้ ยินดีหลายๆ ยินดีหลายๆ เจ้า เด้อ เป็นกำลังใจให้เนอะ สาธุ สาธุ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง ชัยปราการเนอะ อันนี้เปิ้นก็ตัวแทนพี่น้องชัยปราการ อ้าว ต่อไปเจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่หลวงอ่ะ คำตัดเตาเจ้า โอ้ เสียงเหมือนแม่หลวงสายฝน โอ้ อันนี้แม่บัวผัน แม่บัวผัน จากถ้ำตับเตาเนาะ ฟังเจ้าแล้วเนอะ ได้ไหว้พระไหว้ธรรมตัวอยู่เนอะ โอ้โห ดีครับ ฟังเจ้าแล้วเนาะ พุกก็มาอยู่เนอะ เจ้า พุกก็มาปะกันแถมเนี่ยกะ สาเจ้า สาธุ ขอบคุณ สาธุเจ้า เนอะ ปะโต้ วันนี้นี่ไม่ได้นินทาแม่บัวผันจังกะ ไม่ได้พาดพิง แต่เปิ้นมาอยู่ เอ้า เจริญปอน ไหว้สาตุ๊ลุงเจ้า แม่จันหอมนะเจ้า โอ้ พี่น้องป่าตึง เจ้า ฟังตุ๊ลุงตึงวันเนอะ อ๋อ ทุกรูปทุกองค์ตุ๊ลุง ป่าตึงหลวงปู่หล้า เจ้า เพื่อกำลังใจตุ๊ลุงเนอะ โอ้ ขอบคุณหลายๆ เนอะ เจ้า กราบนมัสการตุ๊ลุงเจ้า โอ้ สาธุ สาธุ งานป่าตึง งานหลวงพ่อรองอำเภอ วันนั้นปะโต้ สมเด็จมาสามรูปกันนะ เปิ้นตานรถฟอร์นิเจอร์ ฟอร์จูเนอร์ เป็นกัน เป็นกัน เจริญปอน ไหว้สาตุ๊ลุงครับ โอ้ ปอนั้นประเสริฐอะ ครับ ติดตามรับฟังแต่เจ้ามันโทรปกติเข้าเลย ดีละ ดีละ เข้ามาแล้ว ครับ ฟังธรรมะธรรมโมนี่ม่วนกันได้ นั่งสมาธิเขาเนี่ย เศร้าๆ นักเลยเนาะ แดงนาน้อยเนาะ เข้ากำลังอกกำลังใจตุ๊ลุงเนาะ ตุ๊ลุง ช่วงวันนี้วันพระเนาะ ได้ไปทำบุญเข้าไป วันนี้วันศีล วันพระเนาะ ครับ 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 8 ค่ำวันนี้ครับ 8 ค่ำ โอ้ วันนั้นกายไปบ่อะ นาแดงนาน้อยนานบ่น่ะ โอ้โห ไกลเหมือนกันเนอะ ปะนั้นแหละ วันนั้นไปบ่อเกลือ ครับ ไกลอยู่ครับ ติดว่ากันหนองปลาข่านะครับเนาะ กายไปหั่น โอ้โห นาแดงนาน้อย โพดว่าแต่ผลเมืองนานบ่น่ะ วันนั้น ผลตั้งเปิ้นซื่อแซดแต๊ โอ้ย ผลตั้งเปิ้นซื่อเดียว ขี่รถมนต์บ่รู้ รถตังหันบ้านนะเมือง บ่โต นั่งรถตู้กันนะเนาะ บ่โต ตั้งเป่ากระเพาไป นั่งรถตู้ก็โมนแต๊ๆ ขอบคุณปอหนานหนักๆ เด้อ ครับ กำลังใจลุงเนอะ โอ้ สาธุ มีสุขอายุมันยืนยาวนะครับเนอะ อย่ามีโรคภัยเบียดเบียนครับ ขอบคุณ ขอบคุณ สาธุ โอ้ เมืองนานวันนั้นได้โมนได้กะ ขี่รถก็เป็นโมนอ่ะ ตุ๊ลุงไอ้อัน ขี่รถโมนบ่เนาะ ขี่รถตู้อันนี้ ป้อบุญตันมาแล้ว ไหว้สาตุ๊ลุง ป้อบุญตัน ป้อบุญตัน ป่าไร่ หลุด จิตหลุดเลย กดตั้งแต่เช้าแล้วลุง สามยอดเนาะ หลายเพิ่นนักเนาะ สามยอด บางคนโทรก็ม่วนนะ กันว่าป้อบุญ มาหลับมานอน กำลังใจให้ตุ๊ลุงเด้อ พุกก็มาอยู่ พุกเจ้าแถมเนาะ ขอบคุณป้อบุญตันหนักๆ เด้อ ไหว้สา กันเอิ้นไปทางป้อบุญตันก็เอิ้นไปทางป้อครูโอนด้วยเด้อ ทางปุ้นน่ะ บ้านเป่า ป้อครูโอนนี่เปิ้นเป็นกู่เดียวกันเนาะ เอ้า เจริญปอน ไหว้สาตุ๊ลุง ฮั่น บุญตัน บุญมี บุญปัน มาหมดแล้ว บุญปันมาแล้ว มาแล้ว มาก่อนเมื่อกัน ป้อบุญปัน ป้อน้อย ฟังขึ้น ฟังขึ้น เขาส่งสายชัดเจนเลยเด้อ โอ้ อีกอะ อีกอะ อันคุณเคยมาแล้วก็โทรมาเนี่ย ก็เปิ้นจดขาดนี่ เอ้ย ป้อบุญมีนี่มาหาเอ้ยเนาะ รับลูกหลานจ้า เอ้ยกะ โอ้ ตื่นมาตี 1 อะลุง ดีกะ หนอง แล้วมันสาธุลุงเด้อ ขอบคุณเน้อ ป้อบุญมีเน้อ สาธุ สาธุ พี่น้องตังสันกำแปง ตุ่นเปา โบกก้างครับ ปุ้นก็ฟังกันหลายโทรมา ไอ้ลื้อหลงโล บ้านเที่ยนะ ลื้อหลง เจริญปอน เจ้า สาธุเจ้า แม่น้อม โอ้ จ้า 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 นี่เสียงตุ๊ลุงม่วนเนาะ ดีกะ ดีกะ แม่น้อมตาจ้างเนาะ แม่น้อมฟังเจ้าแล้วเนาะ เจ้า ฟังไปเลยๆ นะ พุกก็มาอยู่ บ้านเนาะ ฟังกุตุนกุองค์ ฟังไป ว่าฮู้แล้วก็ว่าได้ฟัง ปลาดุกไปปราบยักษ์อะ ว่าเล่านิทานปลาดุกปราบยักษ์ โอ้โห เป๋นว่าตางงานปู๊นเปิ้นซอดไปวะ โดนวิทยุตางปู๊นอะ ตางเวียงป่าเป้า อ้าว ขอบคุณแม่น้อมเน่อ สาธุ สาธุ 089 955 6506 เจริญปอน เจ้า เจ้า ตุ๊ลุง แม่หลวงสายฝนมาแล้ว ปะโธ่ วันนี้มา ฟังเพลงสักคำ หลับ บ่เป๋นหยัง เป๋นหยัง โอ้ เปิ้นตื่นมาฟังธรรมก็ดีใจ๋ละ เพลงก็เพลงเก่านะ เพลงเดิมๆ นั่นเนาะ ม่วนนี่เนาะ เพลงเก่าๆ อมตะนิรันดร์กาลเนาะ เจ้า หาได้ฟังยาก หาฟังยากนะ โดยไม่มีการคั่นโฆษณา เจ้า ผู้ก็มีอยู่ฟังกั๋นไป นักร้องป้อครูแม่ครูเฮาตี้เปิ้นได้ลิขิตขีดเขียนอ่านไว้นะ ฮ้องไว้ เจ้า สมัยอี่ป้ออี่แม่เป๋นบ่าวเป๋นสาวเองอะ เป๋นเพลงของคิดเก่าคิดหลัง นั่นก็ย้อนยุคเหรอ เจ้า ขอบคุณแม่หลวงเน่อ สาธุ สาธุ ไปตังแม่เอื้องไพครับ โอ้โห ฟังอยู่เหรอ แม่จ๋ำปี วงฝั้น แม่สายพินเขา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่สายทองเนาะนี่นะ เปิ้นโทรก็ม่วนนี่ ก็งานติดนี่นะ เจ้า แม่สายทอง วันอังคารเน้นนักมันได้สักกำอะ แต๊ก่ะแต๊ วันจันทร์ โอ้ คืนวันเสาร์กว่าสถานี โอ้โห แทรกแซงตึงเตื้อไขมันได้ฟัง เปิ้นปี้ดีม่วน ม่วนเปิ้นนี่นะ อดบ่ได้ หื้อกำลังใจ๋ตุ๊ลุงเน่อ ตั๋วแทนปี้น้องห้วยกาน โอ้ นะเจ้า แม่สายทอง ตั๋วแทนห้วยกานมาแล้ว ขอบคุณนะแม่เน่อ สาธุ เจ้า สาธุ อ้าว แถมสายนึ่ง เจริญปอน เจ้า ไหว้สาเจ้า ต้านตุ๊ลุงเจ้า แม่อยู่ตางใดแม่ อยู่ตางใด เมืองฝาง วัดสันดอเจ้า แม่หยังก่อ คำแดง คลองมี แม่คำแดง แม่คำแดง คลองมี จ๋ำกั๋นเลยเนาะ นั่นก่ะ อันเสียงเข้าไข่เข้าคานั่นก่ะ เจ้าก่ะ แม่คำแดง คลองมี บ้านไก๋บ่ตอยเขาเนาะ ฟังตั้งแต่เจ๊า มาแล้ว ปล่อยหื้อเปิ้นโทรไปก่อนอีกจิ๊ก วันนี้แม่จันสมเขา แม่จันสมหลังกาดเขา แล้วก็แม่ปานีเขานี่มันเต้นเปิ้นนี่ หื้อกำลังใจ๋เน่อ ฟังตุ๊ลุงอยู่ตลอดนะเจ้า ขอบคุณหลายๆ เน่อ แม่คำแดงเน่อ เจ้า สาธุ ถ้าบ่มันเต้นก็ ผู้ก็โทรมาแถมนะ ผู้ก็มาอยู่ อ้าว สายสุดท้าย เจริญปอน ไหว้สาตุ๊ลุง โอ้ เป๋นคนยองมาปิดท้าย แม่บุญศรี สร้างเล็ง เจ้า ลุกตะเมื่อ อันนั้น ฟังตะเมื่อบ่ายโมงตุ๊ลุง เปิดรายก๋านเพลง ฟังธรรมฟังหยังตก โอ้ มันหลับ มันยีปอ ก็ไปปิ้น ได้ยินตุ๊ลุงเปิดสายตุ๊ลุง ธรรมะก่อนหลับแต๊ๆ ตุ๊ลุงแต๊ มันก่อนหลับ โอ้ ยินดีนักๆ ตุ๊ลุงเอ้ย ตี้ข่าวสารงานบุญตุ๊ลุง มันบ่หายขาดเนาะตุ๊ลุงเนาะ นั่นน่ะ เปิ้นก็มีอยู่ แล้วยังได้ยินว่าเปิ้นจะปิดอันสถานีระยะ โอ้ เดี๋ยวนี้ต่อตั้ง 3 ปี ต่อตั้ง 3 ปี ต่อตั้ง 3 ปีอยู่ อ้าว ขอบคุณแม่บุญศรีนักๆ เน่อ โอ้ ไหว้สาเจ้าตุ๊ลุง แม่บุญศรี สร้างเล็ง เปิ้นมาปิดท้าย จากปี้น้องปู๊น ต้นผึ้ง หนองล่อง ขอบคุณแม่บุญศรีเน่อ โอ้ ได้ 30 สายกั๋นเนาะดู จะโทนสายก็ป้อน้อยบุญปั๋น มโนคร เสาหิน ฝาง มาเป๋นสายแรก โอ้ วันนี้แม่น้อยกาดนัดเลย ตกไปห่อ พูกวันใหม่เน่อ แม่น้อยเน่อ แม่จันทร์ศรี สุขาแจ้ง โฮลิ้น ฝาง ป้อน้อย ป้อหนานปันเน่อ ดอนชัย เป๋นป้อจ๋ารย์ ดอนชัย แม่ทาปู๊นนะ ทาดอนชัย แล้วก็แม่สายพิน กัลยา ตุงสาน อันนี้ซอนักจังซอประจ๋ำคืนเฮาเนาะ พูกมาซอดำเน่อ แม่จันทร์ศรี บ้านกอกเน่อ แม่จันทร์ศรี แม่พินป่าแดด แม่หลวง แม่บุญปั๋น สบเตี๊ยะ แม่สุมาลี กองแก้ว ป่าบงเวงเน่อ แม่อุ้ยอิน แม่สาบ สะเมิง อันนี้นี่เปิ้นเป๋นตั๋วแทน แม่บัวคำ ตาจ้าง เวงหนองล่อง แม่ศรีทร หนองบัว ไชยปราการ แม่พันธุ์ ป่าบงเวง โตย ยายพร ร้องวัวแดง สันกำแปง เจียงใหม่ ป้อน้อย เปิ้นอยู่ปู๊นน่ะ ห้วยปิงนะ ปี้น้องปากกยอ ตุงหัวจ้าง ผู้เกมปากกาไว้เน่อ จะบอกหมายเลขหื้อนะ บัญชี สามเณรเอาหลักปั๋นโยนานเน่อ วัดสันเมิง แม่ไข่แก้ว วงคำ โบกกองห้า เกมไว้ พูกจะบอก หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ พูกปะกั๋นเน่อ ตี้วัดปุณณ วัดของท่านพระครูชลธารพิทักษ์นะ แล้วก็มีแม่หลวงปั๋น ปัญญา ตาโจกเน่อ แม่เสาวลักษณ์ ชัยปราการ แม่บัวผัน ถ้ำตับเตา แม่จันหอม ป่าตึง สันก๋ำแปง หลวงปู่หล้า ป้อหนานประเสริฐ นาแดง นาน้อย จังหวัดน่าน ป้อบุญตัน ป่าไร่ เจดีย์สามยอด ป้อบุญมี เมืองก๋าง แม่น้อม ต้าจ๊าง แม่หลวงสายฝน จันทร์กุณะ หนองผาขาวเน่อ แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาน แม่คำแดง คลองมี จากเมืองฝางเน่อ แม่บุญศรี สร้างเล็ง จากตุ้นผึ้ง หนองล่อง โอ้ ได้อยู่ 30 สายเหรอ ขอบคุณกู้เสียงกู้สายเน่อ ตุ๊ลุงก็ขอขอบคุณตางเจ้าหน้าที่สถานี เจ้าของคลื่นต่างๆ ตี้เปิ้นส่งกระแสเสียงนี่ไปหาศรัทธาได้ฟังกั๋นเนาะ แล้วขอบคุณต้านตังหลายตี้เปิ้นฟังกั๋นตวย ถ้าใผบ่เต้าบ่แตน พูกก็โทรมาแถมนี่นะ พูกตุ๊ลุงจะบอกเบอร์นะ แล้วก็เดี๋ยวต้านพระครูจะบอกกำฮู้นะ ถ้าฟังไว้เน่อนะ ศรัทธา ถ้าได้พูกก็ตุ๊ลุงจะบอกกำนะ พูกก็ตุ๊ลุงก็จะเอาธรรมมาเตสน์หื้อฟังแถมเนาะ โอ้ ขอบคุณหลายๆ ตี้เปิ้นฟังกั๋น ตุ๊ลุงก็ตั้งอกตั้งใจ๋ เอา นำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เครือข่าย